Hey, welcome back. My name is Alex. I'm a freelance videographer and filmmaker, and welcome back to Run Sundays, if that's even a good name for it. But it is Sunday, so we are watching episodes of Run BTS. This is gonna be a long one. We're looking at episode 104 through 106, so get a drink, get a little pal. I have mine here. Sorry, he came swooping in. Check the Patreon link in the description below for a whole bunch of extra content like Korean dramas and BTS docuseries. We already watched Burn the Stage and now we're watching Bring the Soul. And we might start Soup Sundays, maybe. But with all of that out of the way, let's finally get into the video. I am serious about the drinks though. This is gonna be a long video. 와, 아니 내가 또 달방하러 와있다 이제. 오, 뭐야, 누구 집인가요? 연희동이에요, 연희동. 아니 오늘 그 매니저 형이 전화해서 오늘 연희동으로 와, 이래서 연희동으로 온 느낌 아니야? 약간. Oh, was that their quarantine home? 오늘 뭐하러 달리나요? BTS photo exhibition. They would prepare everything from clothes, hair, makeup, and the photo shoot. Recycle old clothes. Okay, the best photo will be voted on and the winner will receive a prize. 자, 첫 번째 게임은 방송 뺏기입니다. 와, 방송 어떻게 뺏어? 야, 지금 뺏으면 되는 거 아니에요? 자, 이제 근데 왜 나 있잖아. 이렇게 앉아 계시잖아요. 내가 앉아서 돌아다니는 거 같아. 하나 빼주시고 Still the map. 1, 2, 3, 4, 5, 6, 7등을 정하도록 하겠습니다. 여러분, 우리 okay. 너, 너무 과격하게 하지 마시고. 야, 너무 다쳐요. 경구가 과격하지 않게, 그렇지? 우리 합창합시다. 다치지 말자. 자, 하나 둘 셋 하고 yep, not getting hurt's kind of important. 다치지 말자. 오케이, 갑시다. 가자. 자, 그러면 돌아주세요. Let's go. Hey, 둥글게 둥글게. 춤. 둥글게 둥글게. 춤. Okay, so it's kind of like musical chairs. 노래 좀 시다. 춤. 오케이. It is exactly like musical chairs. 왜. 다치지 말자. 다치지 말자. 자, 자, 왜 좋아? 하나, 둘, 셋. 다치지 말자. 오케이, 좋아. 자, 태호야, 괜찮아? 괜찮아, 태호야? Of course, he would make the suggestion and he's the one to get hurt. 왜 이렇게 불사조개요? 아니야, 그냥 쉬엄쉬엄 한 거야. 자, 가자. 아, 이제 V팀 날아가는데. 덩어리 있어요, 난 날아가는데. 자, 여러분, 다치지 말자 한 번 더 외치고 갑시다. 다치지 말자. Someone's probably gonna get hurt again. 둥글게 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 빙글빙글 돌아가면 춤춰주세요. It's a cute little song. 노래를 부르며 야 빨리 가져와 빨리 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 동벽을 치면서 야이 야이 오케이 뭐야 지민이 오케이 지민이 야 자리 한번 해 내가 해 It's like Jimin is out. 내가 해주세요. 좀 썩다. 덩어리가 무섭죠? 무섭다. 단백질이 무섭구나. 오케이. 무섭다. 자, 지민이 나오세요. 아니야, 나 체급이. 아니야. 자, 여러분. 나 필사적 안 하고 있는데. 방송은 4개 있고요. 사람은 5명 있습니다. 하나, 둘, 셋. 다시 말자. 오케이. 아니, 좀 벌려놔야 자, 여러분. I like their shame. 춤 안 되지? 춤 돼요. 여기서 제가 제일 열심히 췄었어요. 오케이. 자, 그럼 지민 씨가 휘파람 한번 불어주시고. 오케이, 오케이. 그냥 해. 제가 장르를 정하겠습니다. 자, 갑시다. 야, 나 이 한 오득이면 만족해. 자, 아, 춤 제대로 춘다 아니면 저 위 안 불러 절대 안 볼게요. 오케이, 오케이, 다 제대로 춰. 아싸, 아빠, 식, 셈, 네. 얼반, 얼반. 얼반 어떻게 쳐? 자, 네. 네, 귀요미. 귀요미. 아. Cute dancing. 야, 귀요미 형 왜 다 이거야? 야, 야. 다치지 말자. 야 이거 박빙인데. 아, 야. 아니 잠깐만, 잠깐만 진행하기 전에 뭐, 몸으로 하는 것 중에서 우리 넷이 남은 건 처음 아니에요? 그러니까요. 나 진짜 처음이에요. 박빙인데. 오케이. 뭐냐 이거? 여러분 순발력입니다. 자, 하나, 둘, 셋. All about agility. 둥글게 둥글게. 섹시댄스. 섹시 댄스. 노래도 섹시하게 해야지. 동벽을 치면서 So sexy. Oh yeah, sir. Oh yeah, sir. Yeah, he does have to be speedy. He didn't even get down at all. 자, 여러분. 이 정도 만족한다는 안 해. 나도 이 정도 만족해요. 나도 3등 내면 만족하지. 와, 진짜 몸으로 하는 거에 이 최고 3순위가 이 세 사람이라니.
정말 대단하군. 자, 렛츠고. 아, 파이! 아, 씨! 아, 파이! 씨! 어떤 추워? 어떤 추워? 로봇이, 로봇. 로봇, 로봇. 8, 9, 10. I like the little animations. The robot animations. RM. RM. RM? RM. RM이야. RM. 아, 씨, RM 춤추다가 방향을 못 잡았잖아. 아, 이제. 아, 씨, 균형 여기로 가 있는데 불고 있어. 야, 이거 차라니까 얘네? 이 순간 저랑 슈아이 남았습니다. 야, 이거는 이건 최대 인데. 아빠. Does RM dance like a certain way or something? Spin five times. It looks like one of those like Renaissance paintings. 과격 댄스, 과격 댄스. 아빠! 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 아, 잘 돼요. 야, 순발력이 딱 이어. 예, 그래. 야, 와, 발로 이거를. 아, 내가 1등했다. 이렇게 앉아서 이렇게 앉아. 와, 슈가 1등. 자, 최종 슈가 1등이다. Should've won the first physical game. And now everybody's butts hurt. So because he won the game, he gets to choose everyone's outfits. There's hidden stuff inside of the clothes. 그냥 고르면 되는 거예요? 맞습니다. 이거 뭐 1, 2, 3, 3 상관없다, 야. 어, 일단 이거 치트키 아닙니까, 이거? 어떤 건데요? 아미가. 와, 치트키네요. Yeah, it is kind of a shortcut. 여러분, 우리 인간적으로 리폼할 때 과다 노출을 하지 맙시다. 그래. 네. 어, 하려고 그랬는데. 아, 그럼 본인 입으시고요? 어? 어떻게 노출? 그냥 뭐 막 잘라가지고 뭐 배가 보인다던가 막 이런 거. 그거 몇 개까지 가져올 수 있어요? 세 개 이상이면 다 돼요. 뭘 사야 돼? 세 개 이상? So they want revealing clothing? 형은 리폼할 거예요. 와, 골덴이 있습니다, 여러분. 와, 골덴. 골덴 추억입니다. 너무 덥지 않을까? 골덴이에요, 골덴. 나만 아니면 되거구만. 댄댄댄댄. 슈가가 좀 정상적인 걸로? 아, 아닙니다. 슈가가 좀 정상적인 걸로? 아, 아닙니다. I mean, he kind of is picking out some plain clothes. 바지 교체? 바지 바꿔. 아니, 뭐 나름 잘 입으면 멋있을 것 같은데요, 형? 그러니까요. 댄디나 한번 가겠습니다, 여러분. 반바지인가요? 어, 반바지 댄디나입니다. 저 골랐습니다. 거기에 약간 양말에 샌들 신으면 엄청나. Is that like preppy kind of or like sophisticated? 딴딴딴딴. 을지로가 요즘 핫하다며. 을지로 힙스터, 힙주로야 요즘. 선롱로인가? 아니야, 을지로 맞아. 힙주로야, 힙주로. 오씨, 나는 왜 이게 마음에 드냐? 어, 왜 호박, 그거 놀아서 마음에 드는 거야? 이런 거 이제 무게 단위로 밟거든. 딴딴딴딴. 거기다 야, 슬랙스 입으면 어떻게 다. 아니, 저는 약간 힙하게 가겠습니다. 지금 입고 있는 거랑 비슷한데? 내 말이야. 야, 그냥 그거 입어, 입고 해. 야, 야, 내가 입어야 될 것 같아. 이제 이나만 걸으면 되겠다, 이나. 딴딴딴딴. 야, 호박, 그거 맨 몸으로 입으면 멋있긴 하겠다, 야. Wear without a shirt, yeah. 코끼리 같아. You get like a jacket or something. 아, 이런 거 약간 리폼용으로다가 이거 뒤에다가 sew it onto the back. 만약에 그건 어떻게 해요? 수선은? 수선도 본인이 직접 하는 거 아니야? 야, 너무 많이 고르지 마. Okay, that's like taking it to a whole other level. Like actually making clothes. 오케이. 아, 지효. 아, 저 내가 고르고 싶은 형광 조끼를 가져가 버렸어. 아, 형. 형, 저기 앞에 그 저 형 이런 거. 내가 봤을 때 초록색 느낌으로다가. 아, 그거는 이미 너무 과해. 저거는. 진효 형 이미 정상적으로 입힐 생각이 없어. 근데 사실 우리 가는데 막 그렇게 정상이 될 때도 있어. 골랐다 저거. 아니 근데 리폼이란 거 해본 적이 없어요. 저 멋있는데 저거. Never made old clothes new before. 저는 참고로 중학교 때 좀 많이 했습니다. 야상 위주. 어떻게 해요 야상? 리폼? 뭐야? 뭐 하는 패치, 거예요? 패치 붙이고. 아, 그런 거는 이제 아는데. 찡 받고. 찡 받고 이런 건 안 했어요. We're gonna try it. Sew on some stuff? 아. Oh. Okay. 찐찐찐찐. 아, 봐봐. He's 찐, going 찐, for something 아니다. very, very bright. 양념반, 프라이드반 아니에요? 아니야, 이거 형. 형, 우리가. 아, 이거 형이 입을 수도 있는 거예요. 오케이, 생각. 아니, 형은 상관없어. 아, 형이 재밌게만. 아니, 형 상관없어. 아니, 아, 이 형은 그런 거 좋아한다니까. 아, 이 형 눈 아파서 못 볼 것 같아, 의상을. 그 다음 누구야? 아, 이거 자, 그 다음 누구예요? Yeah, he has, 저는 힙하게 가겠습니다, 여러분들. 전 눈에 띄게 가겠습니다. He has a lot of colors that are like fighting. 이게 뭐가 있는지 제대로 보이질 않으니까. 아, 참고로 이제 남준 씨는 이제 그 구제를 좀 많이 샀었죠? 그죠. 아, 구제 전문은? 어허. 어허. 남준 씨 마음에 드는 거 고른 거 아니지? 오케이. 쇼핑 아니지? 자기 거 고른 거 같아. 아니, 잠깐만.
자, 오케이. 뭐 어떻게든 해보자. 그래. 어? 그 티셔츠 같은데? 누가 났대, 이것도? 루노의? 걱정 루노의? 핑크보이에게 다시 났다. 과거에 나와의 재현 뭐 이런 건 아니고요. 녹색 바지 찾는 거 아니지? 아, 오케이. Interesting look. 아, 과감한데? 아, 아, 좋아. 또 하나 더 골라요. 이게 맞는 거 같고. 아무거나 가져가겠는데? 아, 큰일 났다. 뭘 뭐 해야 되냐? JK도 예술 만드는 거 아니야? 아니야. JK 예술 한번 입어보고 싶어? 왜 다 웃어? 왜 다 웃어? 오, 소름 돋았어 방금. 소름 돋았어 진짜. 나도 엉덩이 힘들어봤어. 저 형은 진심이다. 왜 다 웃어? 자, 오케이. 알겠습니다. 이런 것도 이런 거 뭐가 뭐 있냐? So I take it JK is like really good with picking out clothes. 메뉴는 진영이 다 해줄 거예요. 양념반 프라이드반 벌써 나왔어요 제목. Half original, half spicy. 오야, 오야. 오 이거 정국이가 좋아할 것 같은데. 오야. 오 야 그 정국인데? 그 건달 스타일로 가. Gangster. 아 더 딸 거 더 딸 거. 딱 건달 옆에 있는 오른팔 딱. 오케이. 아 미치겠다 진짜. So 아니, it looks like 나쁘잖아. everyone is gonna try to patch something on. 맞춰야지. 요거 딱까지 가져가면 싸. 벨트 없습니까? 그걸로 벨트 만들면 되겠다. 이거 뭐야? 뭐야? 오. 야, 야 저게 있었네. 야, 저거 석진이 형이 가져갔어. 인트레스팅. 처음 봤네. 아, 야. 오케이, 이거 주머니만 잘라서 바지에 붙이면 되겠다. 오케이. 이렇게 완료. 그럼 누구예요? Kind of interested to see like what their clothes are gonna look like. 남친짜 형성 가능한 남옷만 like 한번 만들어주세요. Combining clothes. 어, 지미. 준비됐어? 어, 준비됐어. 난 준비 안 됐어. 종국이 벌써 자기가 입었어. 아, 입어봐야지. 입을, 이게 딱. 자기 마음에 드는 것만 골랐어, 지금. 오, 지미 색감 봐. 오, 아, 지미. 좋아. 오, 톤은 톤이야. 가을 남자인데. 준비됐어, 준비됐어. 준비됐어. 딱 하나만 더 하자. I think it's so cool to see like 지미가, their personalities inside of the clothes. 어, 약간 음료 그 자체인데? 이런 you know? 것들이? 오. 아, 저, 야, 여러분, 야, like what colors they choose. 쩐다, 쩔어, 진짜. 야, 남주야, 니 거 진짜 화려하다. That's. 예? 자, 마지막 B, C, 어떤 옷을 고를지. 저였으면 저 베이지색 셔츠 골랐을 것 같아요. 베이지? 저였으면 저 하늘색 셔츠 골랐습니다, 패턴 있는 거. 저 중문이 셔츠에다가 물 빠진 청바지 입으면 방귀 있는 거. 오, 뭐야, 오, 좋아. 비형 스타일 나오고 있어요, 지금. 오, 재형이. 오, 셔츠. 옷이 많은데? 오, 과감해. 오. 마지막이니까 이제 막 그냥 다 그냥. 이거 입고 공항 착장 가기 벌칙 나중에 어때? 왜요? 왜? 사진 찍는 것도 포토샵 already embarrassing enough. 내가 봤을 때. 오케이, 됐나요? 아, 끝났습니다. 아, 좋아요. 자, 이렇게 멤버들의 Everyone has picked their clothes now. 자, Let's move on to the second game. You see, there's a dartboard with numbers on it. 아 다트 재밌지. 아 다트도 누가 잘합니까 다트? 다트는 솔직히 운 아닙니까? 운이죠, 그렇죠. It's a little 다들, bad luck, a little bad skill. 실력입니다, 아 그래요? 네, 이게 어떻게 던지냐에 따라서. 그렇죠. 바로 게임 시작할까요? Throwing darts. Throw a dart at the numbered board and get the item that corresponds to the number. Let's okay. get it. 이거 안 하나? 아니죠. 아니죠. Let's get it. 다섯 번에 다 딴 거야? 지금 머리 쓸라. So is it a different item or is that like part of the clothes that they just picked out? 도전. 떨어지면 더 본인 운명이다. 떨어진 것 같아. 떨어진 것 같아. 오, 오, 요. 자, 스피디하게 하세요. 근데 이거 다트가 안 남겠는데? 6번 똑같이 맞추면 무효입니다, 여러분. 아, 제가 또 다트. 근데 6번은 저걸 밀어내고 본인께 안착하면 뺏는 거예요. 아, 그렇지. 예? 그럼 인정이다. 그럼 인정이다. 딱 따볼게요. 근데 6번이 별로 안 탐나. 아, 맞아. 와, 낙이죠? 낙이죠? 아, 근데 얘나 한거 연습했잖아요. 우리도 안 했잖아. 저희 우리도 안 할 예정입니다. 낙이죠? 적당히 하자. 바로 꽂아서? 오, 야, 뭐야 저거. 30번, 30번. 30번, 오케이. 아니, 다트가 더 있어, 근데. 맞아, 다트 많아. 아, 그래요? 5번이야. 18번. 아, 27번. 27번이죠, 27번. 8번 아니야? 27번. 27번이에요. 와, 근데 진짜 뻥을 치고 정확하게 봤네요. 뭐가? 진짜 정확하게 7번 봤네. 아니면 32번. 형, 자, 형이 형한테 선택지를 아, 할게요. 고를게요, 제가. 저는 32번으로 갈게요. 진짜 봤네요. 32번. 32번. 자, 32번. 이거 다 체크해주세요. 헐! 오, 오, 오 뭐야? 6번이야? 아니야, 아니야. 헐! 오. 오, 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 6번이야? 아니야, 6번이었는데 밀어냈어요. 밀어냈어. 이거 이상한 거 어떻게 한 거야? 같이 가져갔는데? 6번이었는데 제가 10번으로 데리고 왔어요. 이러면 어떻게 해야 돼요? 자, 둘 다 10번을 가지고 가위바위보. 그러면
무효 처리하고 10. 와, 야, 이 공격이 되네. 아, 진짜로? 이렇게 태영아, 태영아 미안. 태영아. You pushed him to 10. 자, 태영이 형 이렇게 뺏는다고? 야, 그런데? 자, 하나, 둘, 셋. 적당히 하자. 오케이. 자, 자, 갑니다. 야, 그럼 싫어하는 사람 거 마시면 되겠네. 자, 갑니다. 갑니다. 오, 4번, 4번. 날카로워, 날카로워. 어, 나 가운데 맞출 수 있을 것 같아, 이제. 너무 뭔데 맞춘 거 아니야? They should get something special if they get a bullseye. That's pretty far away from the bullseye. 아니 뭔지 모르잖아 근데 아이템. 몰라. 아니 많으면 좋은 거 아니야? 자 일단 체크를 해놨으니까. 그것도 아니래요. 여러분 그냥 편하게. 뭔지 몰라도. 태영아 가운데 더 찍으셔. 편하게 편하게. 편하게 태영아 편하게. 예능 욕심 내지 마. He didn't even still his number. You just pushed him out completely. 좋아. 오 단결 잘 되네 오늘. 좋아. 야 너무 욕심 안 냈는데? 야 너무 욕심 안 냈는데? 너무 편했어. 아 편하네. 태영이 지금 없는 거네. 아 진영 왜 꼴등껄 뺏고 그래요? 아 몰랐지 나도. 아 진짜. 자 Let's go 지민. 자 편하게 해, 편하게. 편하게 하자. 지민 편하게. 몸을 편하게 하시고. Let's go. 오셨어 오셨어. 왔어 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 왔어. 오. 왔어 왔어. No, that dance did not help at all. 아 불량 욕심 너무 내네. 아 예능 욕심이 You're 과하네. Trying too hard to be funny. 좀 심하다 야 너. 41번 바로. 치권을 쓰고 있어. 아, 오. 22번. 22번. His style was a little 와, weird but effective. 야너너 40번. 와. 오케이. 다음. 진영. 오, 아, 저 가자. 망설임 없이 바로 갑니다. 빡. 망설임 없이 오, 4번 야. 또 걸렸지요, 중복. 나 4번이었어? 1번! 오케이, 1번. Number one. Okay, again. RM got crochet letters and silver chains. Jin got just crochet, 8-bit sunglasses and a scarf. Suga got fabric spray, hat and tie set and crochet letters. J-Hope got fabric markers and a strap. Jimin got a burgundy feather scarf. V? Got bead patches and feathers. These specific screenshots look very similar, in my defense. And JK got a strap and a pink feather scarf. Jimin이 유일하게 한 개래. Jimin is the only person with one item. Jimin이 좀 어려우니까. 아, 그럼 Jimin이 그럼 저한테 선물. 아니, 전 두 개. 우리 개. 나도 두 개야. 나 두 개 걸? 번호 정해주세요. 나는 41번이 궁금해. 오케이, okay, so they're gonna gift him a number. 아, 오케이, 뭐야? So now they have all of their clothes and then all of their extra items. 아, 아까 그 획득한 거 윤기. 아, 내가 획득한 거. 오케이. 와, 내가 가지고 싶은 거. 어, 윤기 모자 너무 부럽다. 아, 나 패치할 수 있는 거 있었으면 좋았겠는데 나는. 윤기 모자 나랑 교환할 생각 없냐? 내가. 진 변할래? 어 스카프 좀 변하는데? 야 씨. 와. 오케이 매직이 승됐어. 됐어. 스카프 좀 탐남. 오케이 교환하자. 어 좋아. 아 이거 교환해도 돼요? 와 잠깐만. 교환해도 돼요? 일단은 원칙 좀 안 되는데 다 벗고 나서. 잠깐만 저예요? 와 잠깐만. 저 누구야? 일단은 원칙 좀 안 되는데 다 벗고 나서. 저예요? 아 살았다 씨. 나 태영아 왜? So they cannot trade items. 근데 이거 소품도 꼭 써야 되는 거죠? 오케이. 아 이런 거 태영아, 아 이런 거 포인트 될 수 있어. 귀에 봐, 가봐. So they have to use everything that they get. They have to use all of it. 저 두 개 아니에요? W랑 H 두 개. 하나 더. 아 이거 이게 두 개 이렇게? 지민 씨 뭐야? 지민 씨가 비용 거 더 심각한데? 야, 저 진영이 탔는데 아주. 아야, 저거 안 탔네. 뭐 계속 나와요. 와, 야. 오케이. 미쳤다. 진짜 해보려고 했는데. 와, 큰일 났다. 자, 그러면 이제 지민 씨 소품을 하나 더 골라 주셔야 되잖아요. 네. This is time to help Jimin. 한번 넣어주세요, 상지야. 와, 저 왕관하자. 아, 왕관. 지민아, 저 왕관 어때? 야, 저 왕을 향해 가자. 왕관. 지민아, 왕관. 왕관으로 가자. 왕관. 자, 왕관으로 갈게요.
왕관. So he gets the crown. 결자. 완전 왕관이네 이거. 진짜 얘로 얘로 가자. 야 이거 거의 이거 거의 그 바티칸 아니에요? 아 근데 이걸 리포머에서 쓸 수도 있는 거잖아. 그치? 아니 잠깐만. 여러분들 그거 아셔야 돼요. 당신이 쓸 수도 있는 거예요. 당연하지. 제가 만든 옷을 좋아요. 당신이 입을 수도 있는 거예요. 아 지금 짐이 그것보다 더 심한 거 많아요 지금. 굉장히. 됐어. So they might not be making the outfits for themselves. 골드 체인. 저랑 딱 비슷한 게예요 지금. 저. 저 이거요. Three. The producers are very nice with like letting them choose one of these extra items. 더 갖고 싶은 것도 없어. 나도 갖고 싶은 거 없다. 자, 모나코의 수는? 야 이거 했어. 하나, 둘, 셋. 모나코. 모나코. 맞아. 맞아요. 넌 뭐냐 너. 나도 뭘로 알았는데. 너 뭘로 알았는데. 이거 방송에 나온 거잖아. 뭘로 알았는데. 아, 나도 모나코 쉬운 거 똑같이 스프레이 다 가져가는 거예요? 다 가져가는 거 아니야? Everything. 두 개만 가져와, 두 개만. 그래. 아니, 잠시만. 자, 이거 보너스로 얻은 거니까 다 가져가지 맙시다, 솔직히. 한 게임에 하나씩 하시죠, 한 게임에 하나씩. 한 게임에 하나씩. 형아, 한 개를. 어, 저도 할래요. 나도. 오우, 야, 오우, 귀여운 거 많네. 저 하겠습니다. 저 게임 주십시오. 저도 할래요. 태양씨 모르겠어요? 잠시만, 이게 무슨 색인지 모르겠어요. 이게 무슨 색이야? 자, 우리 스피드하게 합시다. 스피드하게. 자, 한 번씩만 더 하시고. 그래. 하시고. 저 할래요, 저 할래요. She's gonna end up with like a blue or something. 아니, 좌우 상하는 그냥 주는 거다, 야. 정지 없습니다. 이거 지면 진짜 안 되지. 4분의 1인데. 참. 오케이. What is that? 저요? 다트 던지는 것보다 쉬운데? 자, 흥민경음 게임입니다. 오케이. 기억, 이응. 하나, 둘, 셋. 가위! 오케이, 잠시만. 아, 이건 진짜 이건 이거야 정말. 저는 이 패치가 너무 마음에 들어가지고. You gotta do a word that has both of the letters? 오케이, 호랑이. 아, 해바라기 하겠습니다. 한국의 수도는? 하나, 둘, 야. 셋. 서울! 야, 이거는 나도 한 판 하자. 저도 한 판 할게요. 진짜 골드 체인이다. 혹시 패치 몇 개 가져야 돼? 하나만 가져야 돼? 하나. 한 게임에 하나씩이고 계속 중간에 이거 옆에 산 줄 거니까. We'll leave the table on the side. 아 그래? 그러면은 바로 이따 시작하자. If you need more, you can play the game later. Oh, that's very nice of them. 골드 체인. 상황을 좀 하면서 봐봐야 돼. 일단 하자. So now they got all their items and their bonus items and they're actually gonna make the clothes. 오케이. 야 뭐야 이게? 자, 윤기형은 긴 바지를 생각하고 가지고 왔는데 반바지였는데 네. 이게 너무 기장이 애매한데. 어, 이거 뭐 기장 짜는데 이거 리폼이잖아, 리폼. 기장이 중요해? 형은 정말 궁금하네, 어떤 옷이 탄생될지. 자, 여러분 준비되셨어요? 자, 여러분들 우리 리폼을 이제 커스터마이징 한번 시작해봅시다. 굴르건 조심하셔야 돼요. This is the part that I'm excited about. It's like see what they actually do. 자, 첫째도 앉아, 둘째도 앉아, 셋째도 앉아. 다 입어보셨어요? 네? 입어보니까 약간 심각해요, 상태가. 아이, 뭐 입어볼 필요가 있나요? 아, 그래? 확실해? 오케이, 해보도록 합시다. I agree with RM. I think that they should probably try on the clothes. 첫 번째 거. 하나, 둘, 셋. 다시 말자. Okay, go. Get it. I also feel like that's bad luck. Every time they say that, someone gets hurt. 클린드로 하면 돼요. 그냥 막 자르면 되나? 에이, 이건 진짜 좋아하겠다, 애들이 입으면. 태웅 씨. 네. 화끈한 게 뭔지 보여주지. 다 잘라버리겠어. I'm gonna cut everything. 지금 나오나? 자, 안 다치게 조심하세요. 오케이. 오, 지금 약간 디자인 느낌 있는데? 이거 바지에다 이렇게 달면 와, 귀엽겠는데? 자, 글루버 같은 경우는... 뜨겁습니다. 다 글루버 샷. 화상 있게 딱 좋죠. 아, 오케이. 그래, 하고 싶은 대로 해보자. 뭐 일단 잘라보면 되는 거 아니야? 오케이. 아미노 바지에다 붙이고. It's gonna sew the army logo onto the pants. 그림 디테일 들어갑니다. 벌써 망할 것 같아. 나 지금 뭐 하는 중이다 내가. Is this something that they normally do? 큰일 났다. 왜? Or is this just what they're doing for the episode? Do they know how to sew and stuff? 그렇게 붙이는 것들은 그냥 글루만 따서. 이거 전기 어디 있어요? 형님. 아, 야, 먼지가. 동생이 하는 행동은 다 이쁘고 사랑스럽게 봐주시면 안 될까요? 아, 적당해야지. 하나, 둘, 셋. So what did he do to it? Oh, he cut it. He definitely cut it. It's all like, it's all jagged at the end. 형, 뭐 하려고 하는 거예요? 난 모르겠어. 그냥 내 손 가는 대로 알아? 내 맘대로? 느껴지는 대로. 내 맘대로. 강남.
너무 멀리 갔다. 잘못했어, 안 했어. 대로. 어, 뜨거, 씨. 야, 위험하자고 말한 지 5분도 안 됐는데 바로 손을 쏴버렸죠? 아니, 얘를 뚫고 나와, 글루건이. 올려놓고 해요, 올려놓고. 글루건 언제 써요? 아, 바느질 안 하고 붙일 때? Doing fabrics together without sewing, yeah. 글루건 쓰면 바느질 안 하고 붙여도 됩니까? 음흠. 그치? 아니, 뭐. I feel like everybody that uses this hot glue gun is gonna get burned. 100%. 이거 어떻게 쓰나요? 전기 꼽으셨어요? Oh, he's never used a hot glue gun? 뜨거워지고 있는 거 같긴 해요. 네, Have any of them used a hot glue gun? 아, 뜨거, 씨. 아니, 근데 안 나오는데? 이걸 꽂은 건가요? 어, 나온다. 열을 좀 가지셔야죠. 열받네, 진짜. 화내지 말, 침착해요. 그래, 남주야, 우리 하나, 둘, 셋 하면 화내지 말자 하자. 하나, 둘, 셋. 화내지 말자. 열받는다길래. 어, 형, 조심해 주시겠어요? 왜, 너한테 아무 헤드를 안 끼쳤는데? 네? 형이 다치지 않게 말하면서 얘기한 거잖아요, 형. You're a precious person. 잘못했어, 안 했어? 날 위해서 한 말이었어? 고맙다. 하나, 둘, 셋 하면 지민아 사랑해 합시다. 하나, 둘, 셋. 지민 사랑하지. 그럼 약간 무슨 얘기인지 알죠? 저는 약간 99% 봐주고 간지러다가 봐봐요, 형. 호흡. 야! 자, 여러분들, 제 옷은 이쁩니다. 벌써 지금 호흡 하나 완성됐고요. 오! 잘했는데? Those are interesting. So is he trying to make like a belt or something with those? Suga's done with his pants. 뭐야? 진영? 바지 만든 거예요? 그지? No, Jin's done with his. 아, oh my god, 아니야, what? 저 형은 거의 약간 현대미술 하는데? Oh, jeez. 살 사람 있냐? 누가 사요, 형? 누가 사요? 니네가 입을 거야. 꼭 진영에 걸렸을 것 같다. Those are very interesting. 나 진짜 꼭 저 형이 입는 걸 보고 싶어. 자, 여러분들은 개인적으로 누가 입었으면 좋겠어요, 이 옷들을? 전 제가 입고 싶네요. 전 제이홉이나 지민이나 비가 입었으면 좋겠어요. 슈가 버림받은 건가요? 진짜 입기 싫다, 근데 얘는. 어떤 소리야? 자기 안 입을 거라고. 나 글루건 총알 좀. Ruining it because it won't be yours. 총알이야? 가져가. 아, 총알이야? Bullets. 머리가 선해, 다한테. 다. 태웅 씨, 이거 가위질 한번 해주시면 안 돼요? 에? 와, 미쳤다. 이거 너무 귀엽다, 진짜. 어떡하지? 내가 입어야 될 것 같은데? 봐보세요. 너무 야, 귀엽죠? 미쳤다. 와, 봐봐요. 야, oh, it is kind of cute. 봐봐. 이거 봐봐. 야, 귀엽다, 야. 귀엽지? 귀여운데, 쟤요? 나 지금 집중한다, 이제, 여러분들. 유 want clap? 글루건 가져왔나? 뭐, 장난하나? 그만 쓸게요. 나 그 재료들 좀 더 볼 수 있어요. 나 이거 내가 가져가야 될 것 같아요. 봐봐, 남자. You are hot. 좀 귀엽다, 근데 솔직히. 귀엽다. 귀여워? 마음에 들어? 오케이, 진영 거. 아, 오케이, 재영 내 거. 아씨. 오케이, 물물 교환 가자. 재영 그렇게 싫어하는 거야? 아니. 그건 아니고. 너 형 실망스럽게. You are hot. I think he wants to wear. That kind of reminds me of the Singularity outfit, just a little bit. So it's not much. 귀여운데? It's not a belt. It's like a little. Is it a belt? 비즈가 이렇게 going around him? 비즈가 있어? 아니 없어요, 형 비즈. 형 비즈 없으니까 가져갈 생각 꿈에도 꾸지 마세요. 야, 누가 내 펜 가져갔어? 누가? 사실대로 불면 용기도 줄게. 브로펜이라고 아니야? 아하이. 야, 뭐야, 내 거 빨간 색깔 누가 가져왔어? 난요. 알겠네. Did Jin take his pen? 이거 봐요, 뭐. Those are... 입어야 된다. Those are pretty bad. 가자. 아, 미쳤다, 저거는 진짜. 진짜 싫다. 진짜 싫다. They do look like superhero pants. 아, They... 너무 마음에 드는데 지금 큰일 났다. 와, 제이홉 형도 마음에 들어, 지금 형 거. 그래요? 이미 형 아우터는 다 완성이에요. 네? 아, 요즘 또 안 감... 여러분들 아쉽다.
I mean, it does kind of just look like the scarf glued onto a jacket. It gives it a little something. A little something. 다혜야? 멋있어, 멋있어. 야, 내 부재료들 어디 갔냐? 어때요, 제 에디션? 이쁜데? I love that he keeps just like drawing stuff. 근데 털이 너무 날린다. 미안하다, 막. 아니, 정말 약간 울먹 겨자먹기로 리포머하고 있어. 모르겠다. 열심히 해보자. 아, 모르지 마십시오. 진짜 이 재질이 이게 잘 안 스며든다, 이게. It's making like little polka dots. 하지마. CPR이에요? 심슨은 부담이고. 아, 넥타이 저거 좀 탐난다. 탐내하지 마요. 탐내할 만한 게 없어요, 이게. 자, 코리아 컬렉션. 아, 코리아 컬렉션. 코리아 컬렉션. 괜찮잖아요, 여러분들? 자, 여러분 봐보시죠. 코리아 컬렉션입니다, 여러분들. 아, 이쁘네. 제형 잘 만들어. He's 괜찮죠? so proud of his little vest. 어, 감사합니다. 내가 무엇을 만들었는지 모르겠다. 형, 이거 좀 할래? 돌돌이? 어? 나? 야, 어차피 나중에 옷 한번 싹 빨아야겠다. 진이 형 거 빨면 jeans will fall apart if you wash them. I agree. A lot of this is made with hot glue. I don't know how well hot glue would work in the wash. Like how well it's gonna hold up. 와, 나 스프레이 어떻게 뿌리는 거예요? 그냥 칙칙 뿌리는 거예요? 네. Do I just spray it? 가시죠. 너무 부정한 거 아니야, 제형? Fair enough. Let's get it. 뚜든 뚜든. 말이 되는 퀴즈입니다. 말이 되는 퀴즈가 뭐예요? Phrase quiz. 이를 이어 말이 되는 갈게요. 네. 지하 벙커. 지하 벙커. 야, 신난데? 괜찮아. 지하 벙커. Is that a phrase? Underground bunkers? 지하 벙커 있어야 됩니다, 여러분들. 아, 그래 가져가야지. 몇 개 가져요? 두 개 가져면 되잖아. 하나요. 아, 하나요? 네. 오, 태영이 두 개 가져왔네. 아까 태영 씨도 하나 갖고 왔어. 아, 그래요? 네. 그러면은 오케이. 하실 거예요? 네. 오케이. 그러면 staring contest with the camera. 카메라 눈싸움 그래요? 오케이, ready? 몇 초 동안요? 카메라 눈싸움. Do it with him. Have a staring contest with him. 하나, 둘, 셋. 봐봐, 진짜 진지하게 고민할 게 있어. 뭐야? 이 친구를 나시로 만들 거 아니면 이 상태로 둘 거야? 아, 형이 디자이너인데. 봐봐, 진짜 형 진지하게 너한테 좀 물어보고. 나시 가자, 나시 여름인데. 덥잖아. Oh my god, how is he still going? 믿어. 반팔은 어때? 응? 오케이. 그럼 요거 좀만 잡아줘. Did I blink? I don't know. 오케이. 아, 눈싸움? I used to wear contacts. I used to be so good at staring contests, but now I don't. 말이 되는 퀴즈 하겠습니다. 나 한 번 더 해야겠다. 스테이크요. 아침 햇살. 날씨 햇살 햇살. 추해서 안 되지. 햇살. 자, 하겠습니다. 그래. 뭐 하지? 너 뭐 만드냐? 나 이제 티 만들어야 돼. 수도 게임 하겠습니다. 아, 나 수도 약간. Capital game. Oh, the capital of a place. 아, 수도 아니지. 수도 꼭지. Capital letter? 미국의 수도는 하나, 둘, 셋. 워싱턴 DC. 깨네! 가자! 아, 나 워싱턴이라고 하신 거예요? 어? 정확히 하고 있습니다. Everyone's getting new stuff. 흥미적. 흥미적인 게임 뭐죠? 초성. 아, 예. Consonants. 하나, 둘, 셋. 도도. 오케이! 아, 도도. 도도는? 도도, 도도 맞지? 한 번 더 할게요. 스페인의 수도는 하나, 둘, 아, 셋. 이거는? 마드리드. 오케이. 어시다. 바르셀로나 헷갈렸어 근데. They are very smart. Like I am not that fast. 아, thinking. I would not. 헷갈렸어. 자, 여기서 I would not have half of these questions. 뿌리세요. 아, 예, 그러세요. 어떻게 뿌리는 거야? 그냥 눈은 나가. 나라요 이렇게? Oh, that's a weird spray paint. 피 묻은 거 같은데? I guess it's. 이거 어떻게 fabric 하죠? paint. 당신의 심장을 저. I was expecting like spray paint. 다친 거 아니야? He's making blood stains. 더 피 묻은 거 같아. 어떡하지? 다친 거 아니야? 와, 씨. 큰일 났는데? 왜, 왜? 스프레이는 아닌 거 같아. 몰라, 이 누군가가 힙함으로 소화해주겠지. That he would make it look swaggy. 와. 큰일 났어요. 바지가 멍들었어. The veins are bruised. 아, 큰일 났다. 내 거 망했다, 야. 얘들아, 고생했다. 얘들아, 미안하다. 나도 망했다. 미안하다. 우승을 다시 보자. 언젠가 다시 보자.
Okay, so that's it for this episode. Go on to the next episode. Ah, the director's cut. I forgot to do that. Oh, look at that stretch. Everyone is still busy designing their outfits. So obviously I skipped the intro and the recap of the last episode since we literally just watched it. 사실 이거 이 멍든 이 멍든 티셔츠 어떻게 되냐? 멤버들한테 스프레이 빌려도 됩니까? 에이 그러지 말자. 허락하시면. 그렇지 말자 뭐야? 빰빰빰 빠라바라. 저 친구야 허락을 해줄까? 너 뭐야? 뭐한 거야? 여기 강조하고 싶었는데 너무 굵게 나왔어. 너도 엄청 굵게 나왔는데? 몰라 나 약간 좀 이상해. It does look like his has too much paint. 스프레이만 매직을 할 걸 그냥. 나는 이해하는 거예요. 어, 얘가 떨어져 있어. I feel like paint is kind of hard to master. 글루건 주니까 글루건들이 다 통과해. 나는 오늘 안에 안 끝날 것 같아. 맞아 하지 말자. I feel like Jimin and V are like the ones taking this the most seriously. And JK, I don't think that we. I don't think he's talked like this whole time. 미쳤다. 열심히 하고 있다. 이거 그러고가 종국이 말 처음 한 거 아니에요? 어 맞아요. 종국아 말 좀 해. 하고 힘디? Yeah, they realize he hasn't talked this whole time too. 네, 감사합니다. 어 남주 씨 파란색 깔 어때요? 아 파란색 빌리세요. 아 좋아요. 저에게 주황색과 이 색도 있습니다. 네, 다 상부상조 합시다 그냥. 오케이 그래. 어차피 망한 거. 여러분 포기하지 마세요. 그러니까. 혹시 당신이 제일 먼저 포기했어요? 아 뭐 그러긴 하죠. 야 기장 자른 것이 예술이지 않습니까 형? 야 귀찮다고 크게 했더니 망했어. 아니 적어도 좀 입을 수 있게 말하죠. You have to at least make it wearable. That is important. That is kind of important for this. 형 앞에 있는 저 하나만 줄 수 있어? 글루건? 글루건 저 길다란 거. 어? 빠밤. 오야, 오씨 이거 잘랐을까? 예술? 어, 약간 그. Looks a bit like in artwork. 오, 약간 오케이, 제이홉 작품. Looks like something. Like a little smiley face. 아, 5,000원 비싸요. 5,000원 사겠습니다. 뗄감으로 쓸게요. 아, 씨. He has firewood. 아, 내 옷 있는 사람, 좋겠다. 가장 정상적인 옷 입을 수 있어가지고. 얘는 왜... That is probably true. His is gonna be the most normal looking. 살면서 이렇게 많은 글루건을 쓰는 날이 오게 될 줄 몰랐어. 아니, 이거는 왜... 아, 너가 붙으면 안 되지. It's hot. 오케이, 저 가겠습니다. 뚜른, 뚜른. 자, 참참참 하겠습니다. 네. 참참참. Is it? What is it? You have to do the thing before they're done. 것입니다, 여러분들. 오야, 이거 same champ. 쫙 so 하고 이거를 빡. 쫙 다리에 딱 소매에 딱. 아, 오케이. 형 잘 보여? 오야, 오 느낌 있어. 아, 봐봐. 오야, 느낌 있어. 어, 살짝 어린이 포대기 아니에요? 포대기. 베이비 블랭켓. 주머니 만들면 대박이라고. 헛. It's something. It's a little thing. 아 힘들어. 아 더워. 야 종국이 예술을 만들고 있어 지금 종국이 또. 종국이가 말이 없어. 나 열심히 하고 있는 거야. Interesting. His looks pretty. 아 힘들어. Good actually. 아우. 들어가 있습니다. 국민적 게임 갈게요. 큐. 핫. 하나 둘 셋 현타. 너무 예능으로 갔다. 쓰신 거야지. 뭐 현타가. 야 뭐 있는데. 화타 한타 삼국지 한타를 어떻게 했어? 히읗 한타 등록도 있어요. 보통 형 화팅 형 실패 그때 맞네 씨. 니은주 하나 둘셋 노장 아 노장 오케이 아 저 황충보 노장 그렇지 아 여러분 제 손을 보십시오. Do we have any English words that are N and a J? I don't think so. 잭슨 폴락이야. 지금 거의 잭슨 폴락이 제 몸에 들어왔습니다. 이 집에 가겠어요. 다시 벌어야겠다 이거. 봤어 정국아? 어? 와 멋있다. 내가 뭐 하고 있는지 모르. 셔츠 일품 해야 돼. 셔츠 일품 안 하면 저 셔츠 뭐야? 제 옷인데요.
적당히 해야지 형. 하나 둘 셋 적당히 하자. I don't think it sure looks bad. 저 이거요. 이거 중에서 하나 가져갈게요. 다 갖고 와주면 되긴 하는데 다 갖고 와. 브랜드 같죠? 안 돼요. 그럼 하나만 갈게요. 형님 이게 브랜드 아닙니까? Like branded clothing? 느낌 있는데? 지금 약간 그 구스이 구호 그거 같아. 구호 그거 Happy? 네. Yeah, it's a little happy with the patches. 지민이 뒤에 하나 더 한다. See, I feel like he went nice and like simple. You know, just squares. 이거 또 하나예요? 세 개. 어, 세 개요? 세 개 한 세트. 와. 나 지금 야 반은 진짜 얼마나 열심히 하고 있는 줄 아냐? 야 이거 봐라 이거 진짜. 카메라 눈싸움. Do they know how to sew? That's the thing. Like they're trying to sew, but do they know how to sew? 내 짐은 다 없어지고 없어. Oh, it's a staring contest. Good thing I didn't blink. 허허. 파우맨 내 게임판으로 갑니다. 바느질에 지쳤다. 아. I'm sick of sewing. 바느질에 지쳤어요. 또 게임 가겠습니다. 네. 브라질의 수는 하나, 둘, 셋. 브라질리아. 오. Is it really? 하나 가져갈 수 있는 거야? 아, 형. 근데 이거 왜냐면 다 가져가도 문제예요. 다 달아야 돼요. 다 가져가면. 자, 수도 게임 가겠습니다. How do they know all of these capitals? I guess they've toured. So touring probably helps. Because they've probably been to all these places, but. 이거 한 방에 한 오케이. 잘하시고요. 자, 한 번 더 할게요. 오케이. 자웅 갑니다. 점점점. 감독님 다 간파됐어요. 와, 이 벨트 미쳤어. 패션을 앞서간다. 자, 나 에노 야. 이 리폼을 위한 리폼. Drifting and thrift. 과연 언제까지 갈 것인가? 진짜 그 말이 정확하다. 리폼을 위한 리폼. 리폼을 위한 리폼이야. 자, 그럼 말이 되는 퀴즈 하겠습니다. Phrase quiz. 이 정도는 식은 죽 먹겠지. 자, 알겠습니다. 식은 죽였을지, 뜨거워 죽였을지. 하늘 하나, 둘, 셋. 색깔. 아, sky color. 너무했다 진짜. No. 하늘 뭐 있어요? 아니 바람쥐. 아, 그렇네. 어? 하늘 가겠습니다. 하늘 천. 자, 하늘 하나 둘 셋. 바람쥐 고마워요. 야 꿀 바람쥐야. 뭘 구워 먹냐? They gave him the word. 왜 그러냐? You should be able to use it. 와 이거 씨 포인트 미쳤습니다. 아 여기 호랑이 들어가야 될 것 같은데 가운데. 오케이 저 하겠습니다. 와 잠깐 호랑이 저 하겠습니다. 호랑이. 네, 하겠습니다. 아니 한 번 했는데 비켜야 되는 거 아니에요? 제가 먼저 왔는데. 아 힙합 부엉이지 부엉이로 간다. Owls are so hip hop. 한참 가겠습니다. 어떤 거? 형 힙합 부엉이에요 형이. 부엉이요. 부엉이. 아, 아. 주인 그게요? 귀엽다. 근데 내 옷이라서 안 돼. 두 개 같이 하면 안 돼요? 두 판 하세요. 두 판 할게요. 참참참 좌우 가겠습니다. 참참참. 아 왜? 아 아니 페이크 몰라 페이크. 오케이. 말이 되는 기대 가겠습니다. 알겠습니다. 자 하늘 하나 둘 셋 천. 하늘 천 따지 허물 현눈을 황지 부집주까지밖에 몰라. 자, what song is that? 저는 부엉스 가겠습니다. 부엉스. Everyone's going for owls. Everyone's gonna have an owl. 아이미. 오케이. 아 이미. 아 이미 했습니다. 형 호랑이로 하세요. The rose is very cute. 하나 둘 셋. 맨. 마켓 할 줄 알았는데. 마켓인 시장이니. 그래. 뭐 슈퍼맨 안 돼? 슈퍼맨. 되지. 오케이. 여러분들, 어? 너무 그러지 마시자. 안 그랬어요. 정우씨. 왜? 말 좀 하세요. 말. 들어오게. 들어오겐. 들어오겐. 와, 부엉이 미쳤다 이거. 올려주게. 와, 이거 진짜 거의 힙합. 여기 보십시오. 아 근데 I think almost everyone has. 와 미쳤다 이거 진짜 와. Got hurt with the glue gun. 가운데 벨트 가운데. 버클. 자. 하다 보니까 재밌다. 어 진짜 이렇게 달아줘야 되나? Wings. Oh, those wings. 오케이 저 하겠습니다. 이거 아니지? 수도 게임 가겠습니다. 수도 게임. 네.
말고 딴 거 하면 안 되나요? 네? 딴 거 하면 안 되나요? 자, 홍민정 게임 가겠습니다. 알겠습니다. 디귿 디귿 하나 둘 셋. 아 남주 남주 독대. 이거 그냥 준 거다. 독대. 네. Nobody knew the future that these wings will bring. Is that like foreshadowing or something? 세 판 연달아 하겠습니다. 세 판 연달아 하겠습니다. 자음만 있습니다. 참참참. 참참참. Oh, okay. 참참참. Does he have to choose the correct way or the wrong way? 자음입니다. 참참참. 참참참. 한 번 더 하겠습니다. 이런 식으로 하면 되네. 자, 스노우 게임 가겠습니다. 아, 대박. 자, 몽골의 수는 하나, 둘, 셋. 아, 이거 울란바토르. 오케이. 와, 기억했어요. 대박이야. 와, 씨. 봤어? 아니, 들었어. 보진 않았고 들었어. 아, 근데 그걸 외우고 있냐? 외워졌네. They must have been there before. 참참참. 다시 할게요. 참참참은 뭔가 항상 못하는 것 같아. 홍민정 게임 가겠습니다. 홍민정은 피읍 이응. 하나, 둘, 셋. 파양. 효어도 있죠. 자 이제 15분 남았습니다. 예? 예? 15 minutes left. You hear that, Mochi? 오, 역시 뿌릴 줄 아네. 15 minutes left. 역시 달라. Oh, she guys can see his face. 스프레이 써도 돼? 어? 스프레이 써도 돼? 아. 와, 역시 얘가 뿌릴 줄 아네. 어, 왜? 뭐해 이래? 계속 뿌리고 있으면 돼. 어? 나 빌리는 거야, 이거. 아무것도 안 보이네? 아, 진짜 싫다. 이건 못 입겠어. 이건 입을 수 없어. 아, 호랑이 쓸린 거 봐. 아, 씨, 마음 아프네. Yeah, his outfit is a... 절레절레다, 절레절레. 아, 힘들었다. 하! 나 따라해볼 것 같아, 형이. 네, 난 방울방울 안 나와. 뭐야? 방울방울 어떻게 나와? 이거? 기다려야 돼. 내 양말인데 이거. 이거는 안 된다. 내 양말인데. 이렇게 이렇게 하고 잡고 이렇게. 양말 하나, 양말 하나. 기다려봐, 나 좀만 쓰자. 어? 야, 더 이상 할 게 없다. 어, 태환아. 아, 모든 걸 다 했다. 이제 할 게 없다. Making little droplets everywhere. 어, 멋있다. 됐어, 됐어. 좋아, 좋아, 좋아. The 95s are thriving. 완벽해. 예뻐졌다, 진짜. 아 이거 바지가 splatter 어떡하지? Look? 야 얘들아 좋은 소식이야. 전국이 이제 바지 들어간다. JK's on his pants now. Emoji. I feel like I need like a dog cam with these so you can see his faces. 이은주 하나 둘 셋. 인정? 인정 되잖아요. 인정. 인정할게요. Okay, it does work. 오케이 완성했습니다. 와 힘들었다. 진짜 힘들었다. 와 씨 이거 어떡하지? 왜? 아 이거는 진짜 감독님 게임. I feel like JK just had like a vision with all of his stuff from the beginning because he hasn't played any games to get new stuff. 하루. 어 난 내 작품에 너무 마음에 든다. 그럼 모자에 달라고? 그를. 아 벨트요 벨트 안 돼 벨트. 왜왜 왜? Crown on the pants. 아 진짜 싫다. 야 이건 진짜 벌칙이잖아. 와 벌칙? 섭섭해. 내가 볼 때는 옷 만드는 게 다가 아니고 이걸 누가 있냐가 가장 중요한 것 같아요. 네. 다음 집에 갑시다, 여러분. 남주 어때? 아 뭐야? 좋아, 좋아, 왔어. 입고 왔어? 아니 나 창이 두 개여서 한 창은 내가 입고 있으려고. 아 그래? 어. 자 가자 이제. 다 됐어요 이제. 나도 내가 한번 입어볼까? 그럼 한번 입어보자. 나 궁금해. 브랜드 하나 만들었다. They're all gonna start trying it on. 귀여운데? 봐봐. 오, 야 귀여운데? 오 귀엽다. 잘했다. 올림픽 같다. 올림픽 같다 리사. 오! 힙합 등장입니다, 여러분들. 미쳤어요? 어, 재미없지? 힙합 구조대 같은데? 장난 아니라고, 오빠. 디테일. 페이 보세요, 형님. 야, 와, 멋있다, 멋있다. 벨트 보세요, 벨트. 와, 이거 미쳤다, 이거. 미쳤다, 미쳤다. 여기 디테일. 빰, 해바라기. That looks kind of good, actually. 야, 이거, 야, 내 의상 봐. I've... 내 의상은 개인적으로 전국 입혀주고 싶네. I was not expecting it to look like it, but it does look good. 어, 멋있다. 의상? It's very, like, streetwear. 아니 일단 입을 수는 있는 거죠? 입을 수 있지. 내가 한 번 다 발 넣어봤어. 보여줄까? 아니 저 yes, 왕관은 please. 왜 저 앞에다 붙인 거지? 벨트 벨트. It's a belt. 근데 조심해서 입어야 돼. 조심해서 안 입으면 이게 들어가다가 찢어져.
They're very fragile. Chop. At least okay. like the crown kind of complements the other gold in it. 조심스레 입어야 돼. 안 그러면. Yeah, I don't know about those ones. Hey. Chop. Oh. 어, 보이스카우트다, 보이스카우트. 사이가 보이스카우트? 오, 괜찮은데? 야, 형, 멋있는데? 멋있어. Top it off with a baby blanket. Did he add color to it? He did. He dyed it a little bit. 오케이, 좋아요, 형. 좋아요, 그런 자세. 와, 코레까지 달았다고? 언제 코레까지 달았냐? 와. He looks like he's gonna perform at someone's birthday party. 형 동화 속 왕자 같은데요? Like a prince in a fairy tale. Yes. 피터팬이야? 피터팬이잖아. 피터팬. 형 근데 나쁘지 않은데? 죽이러 왔어. 오, 제가 봤을 때 인형이 진짜 나올 것 같아. 야 그러지 마라. 그러지 마. 그러지 마. 그러지 마. 엄마 안내. 엄마 안내. 골드체인 어디 있노? 지민이나 태용이가 입었으면 좋겠는데. 둘 다 잘 어울리겠다. 아, 지민이가 진짜 잘 Do 어울리네. they have to switch? H&M은 뭐죠? 브랜드를 나타낸 건가요? H&M이 그래서 이제 아이로 바꿨죠. I am. 아이야. 어퍼스트로피 안 보이세요? 아포스트로피. 마크를 갈아버렸잖아요. 어퍼스트로피. 어퍼스트로피 안 보여요, 지금? 마크를 딱 달방답게 딱 가르치. 야, 정국이 진짜 봐봐. 정국이 진짜 너무 열심히 하지 않냐? 아야, 됐다. 매사 yes. 열심히 하는 정국이에게 나는 박수 His 보내. His are gonna look really good. He barely said a word today. So the sound director thought that his microphone was turned off? Oh my god. Let's give him a round of applause. 자, Dang. 여러분, 저희가 Dang, 다 만들었습니다, 여러분. 네. 와, 이거 진짜 다들 너무 열심히 했어요. Feels like we're fashion design majors. The clothes, they look really good, though. They do look really good. 자, 오케이, 이제 누가 누구 거를 입는지가 가장 중요할 것 같은데 그 순간이 왔습니다, 여러분들. The moment has come, everyone. 이게. 갑시다. This is the most important moment. 1등이신가요? 먼저 뽑으시겠어요? 오케이, 1, 2, 3, 4, 5, 6, 7 순서대로 뽑자. 뭐 확률이 뭐 낫나? Does going first have any benefit? Let's see. 그나마 형이 뽑았으니까 형이 그래도 아 그래 내 책임이다 할 수 있겠지. 그래. 뽑아도. 아 어차피 운명. 아니 근데 내 앞에 누가 진이 걸리면 나는 면제인 거잖아. 야, 왜 섭섭하게 그래? 아 심지어 진 나왔어 진. 내 앞에 진이 걸리면. 이거 그냥 진만 피해라 아니야? 솔직히? 아 열지 마세요. 열지 마세요. 자 그다음 누구죠? 자 그다음 제이홉 너예요. 난가? 제이홉 너예요. 따단. 딴따단 딴따단 아이 뭐 왜 보십니까 이런 거는 Why are you peeking? 집만 피해라지 보지 마라 무슨 집만 피해라 이런 섭섭한 소리를 해 보지 마라 아 이거 앞으로 빼도 이유가 뭘까 이거를 It has some truth 왜 뺐을까 too. 의도를 분석하려고 하지 마 바로 저는 그런 거 야 맥커핀이야 맥커핀 저는 뒤로 가겠습니다 따단 딴따단 보지 마 아 보지 마 이건 마지막 뽑은 사람이 더 좋을 수도 있어 제발 나 진영만 아니었으면 I just hope I don't pick Jin's. 아 저 어떻게 만든 거야? 뭐야? 창의력이 뛰어나다고 이야기해 주자고. 그래. He's 야 우리 creative. 야 우리 앞으로 칭찬하자. 지금 진 저 뽑혔나요? 아 뽑혔구나 씨. 그래다. 그래, already took it. 나도 무서워. 야 이거 자충수를 넣었어. 제일 재밌는 순간이라고 여러분. 자충수야. 내가 봤을 때 진영이 갔어요. We'll end up with Jin's outfit. 딴따단 따다다다다. 자 여러분 보지 마세요. 아 보지 마. 보지 마세요. 나 보지 마. 아, 자. 아. 왜? 뽑혔어? 아 진짜로? 설마 진짜로? 둘 중 한 명이야? 따다. I think that sigh was because someone took it already. 보지 마. 자 우리 순서대로 까봅시다. 아 그래. 순서대로. We'll do it one at a time. 자 중요한 순간입니다, 여러분들. 자 과연 이번 달방의 썸네일은 누가 될지. Will be the thumbnail for this episode. I guess all of them. Wasn't that the thumbnail? Who did he get? Oh, he picked himself. It's kind of lucky. He's getting nervous. He did what? Oh, he got J-Hope. 얼마나 하겠냐? 글자가 없죠 일단은. The paper looks quite blank. 아 왜 글자 안 나오냐? I don't see any writing yet. 비도 있어. 아 글자 안 나와. There is also B. It could be Jin or V. 전국. 야, 어떡하냐. Yeah, JK's. 자, 빰빰. 빠라밤. 살살. 아, 저기는 천국이겠다. 빠라밤. He seemed overjoyed. 오! 나머지 난 것 같아. 이 테스트 하나인 거 아니야, 그러면. 이 테스트, 와.
No one has picked Jin. 진짜 히든 똥손인가? 진짜 또 순서대로 가시죠. 오케이 오케이. 더 뒤인가 보다. 따라다. 아까 나이스. Who made one ballot stick out for my turn? 없다 없다. 뭐야 뭐야. 누가 한 글자인 거 같은데? 한 글자? 한 글자. 비가 있잖아. 아 그게 맞다. It is V. Oh my god. 야 받아. So it's either RM or JK. 아까 네 개 중에 나 있었다. It's probably gonna be JK. He worked so hard on his. It's probably gonna be. 하나, 둘, 셋, 빵. 둘, 셋, 빵. 빨리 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 빨리. Oh no. 정우아. I like that they added the tears. 정우아, 이 보십시오 정우 씨. 빵 빵 빨아밤. 정욱씨! 정욱씨! 보이십니까? Do you see this? You get to win this monster league. 세상까지 풀착이에요. 진짜 미쳤다 이거는. 근데 얘 몸으로 이거 입는 것도 볼만 하겠다. 자 그럼 우리 다시 입고 이야기를 나눠볼까요? 타이라! 방자! 아 진짜... 야 정우가 진짜 조심스레 입어야 돼. 아무 의심하는 게 없어. 세상은 노력을... 노력이랑 상관 아무 상관 없다니까. 정우아! 정우아! 내가 네 이거 진짜 멋지게 해볼게. For 야, emotional 노력이랑 아무 support. 상관이 없어. 한번 찍어야겠다. 와, 빵빵. 와, 정국이 어떡하냐, 정국. 와, 아니, 와, 이럴 수가 있냐. 뭐 효과음 찍어줘. 바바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 
He does look like a Boy Scout. 형, 금고 한번 보여줘야 돼요. You just show us your back. I'm here to bring world peace. 괜찮아? That one looks really good. It does. It does look like a designer brand. That one looks really good. That was JK's, right? Oh, RM gotta wear himself. 아, 그건 유닛 됐을 겁니다. 아, 오케이. 아. 바바. 버즈 왕자다, 버즈 왕자. That looks better than I thought it was going to. 왕초 왕초. 좋아요, 좋아요. 막내, 막, 막내 나옵니다. 막, Here comes the baby boss. 오, 잘 어울리네. 여기도 왕초인데. 오. 별난한 푸스테. Look at that fancy footwork. 그 앞에 다 무릎 꿇으리. Everyone will kneel for him. The highlight of the day. 바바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 
아, 좋네요. 아, 좋아요. 야, 대박이다, 진짜. 야, 어디, 누가 저런 걸 만드냐? 아, 근데 잘 만들었어. 근데, 아, 근데 괜찮아, 했어. 그래. 어구, Only JK can pull this off. That is probably true. The first individual photo shoot, they'll take individual unit and group shots. Individual shots will consist of a model, a photographer, and an assistant, a hairstylist, and a makeup stylist. They'll take turns in taking the role. Okay. Oh, okay, so those are all of like the concepts, I think, right? The concepts. 귀여운 악동 맞아요? 기억자 아니야? 아 용기 씨, 그 귀여운 악동이 조금 like 이렇게 뭐, 용기 씨 자체가 귀여우니까 이렇게 때를 쓰는 듯한. Okay, so this is the part that you guys were all saying that I would like or something. 자, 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 아 좋아, 좋아, 아 좋아, 좋아. Why are you making noises? 아 좋아, 아 좋아, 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 좋아. Ooh. A masterpiece indeed. Channeling his inner cuteness. Okay, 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 Yeah, I agree. I think they already do have the best shot. 마지막 it's interesting 좋아요. seeing them, 아, like... 너무 진지해요, 별로예요. 아, 좋아. It's good. 좋아, 좋아. It's good. Give good, direction 좋아. and whatnot. 아, They're using 아, 자, a Canon 거. camera. 자, 내 손가락 like a big one. Like a 5D.
And then that yellow cable goes into the computer, and that's how they're able to look at the photos immediately. 느낌 있어, 느낌 있어. 자, 이제 체인지 합니다. 자, 체인지 왔어. 에스테틱. 자, 오, 셀레 하셨어요? 아, 했어요. 오케이. 이게 대박이에요, 이거. Yes. Yes, it's probably the best photo that I saw them take. 저요, 저 버터플라이요. 오케이, 버터플라이. So his concept is a butterfly. 잘게요. 디렉션 주세요, 디렉션. 와, 신경 쓰고 있다. He's not the one with the wings. 감독님? 버터플라이. 자, 버터플라이, 아련하게. 와우. 날아요, 날아요. What great direction. 날아요, 점프해요. 날아요. 자, 하나, 둘, 셋. 오케이. 자, 오케이, 나왔다. 나왔어, 나왔어. His arms kind of look like the wings, kind of. 이런 느낌이 뭔데? 내 손을 잡아주는 느낌. 오케이, 오케이. But then I hold my hand. 형은 점프하면서 해야 돼요. 뭐 하죠? 자세히. 이거는. 자, 다시 할게요. 뭐 어떻게. They just like naturally have like model poses. 양말 보시죠. 이게 like model faces. 날라서 좀 찍어볼게요. 날라서. 안 미끄러져요? 오케이, 오케이. 됐어, 됐어. 좋았다. 자, 하나, 둘, 셋. 아, 미쳤어 이거. 나왔어. That's a really good one. That's a really good one. Getting like motion photography is like pretty hard. 바로 디렉팅 주신 거 봐. 와. They nailed that. 이게 so 이게 good. 예술이구나. 이게 Yeah, that is art. 저요? 콧물 나서. 아, 뭔가요? 아, 이거 아니쥬 짝퉁 같아요. 아, 네, 오케이. 자다 일어난 것 같은데요? 안 써요. 제가 봤을 때 추가 커터 안 찍어도 될 것 같아요. 그냥 종료하시죠. 아, 아까 A 나왔었어, A. 네, 수고하셨습니다. 네, 수고하셨습니다. 오케이. Hey, you can fly too. 자, 카메라 들고 올게요. 어시, 카메라. 자, 모델 여기서 모델. 누구예요? 모델 어디 있어요? 자, 모델입니다, 저. 저 마냥 좋아입니다. 마냥 좋아, 오케이. 마냥 좋아. 갑시다. 마냥 좋아해봐. 어디서 마냥 좋고 싶으세요? 아, 오케이, 오케이. 이렇게 마냥 좋고 싶은데요? 재욱 씨, 저기 안으로 들어가세요. This concept is just to be happy. 저기 아니요. 여기요? 네. That's it. 테스트. 아저씨, 아. 아, 오케이. 아저씨, 잔머리, 아. 오케이. 자, 웃으세요. 자, 마냥 좋아야 돼요, 그냥. You just have to be happy. 자, 마냥 좋아, 어때? 아, 좋아, 야, 너무 좋아한다. Does look happy. 아, 이거 예술이다, 예술이다. 와, 어때요? 느낌 왔어, 느낌 왔어. It's very aesthetic. 같잖아, 저. 아, 이거 당신이 포즈를 취한 거예요. 네, 마냥 막. 오케이, 오케이, 그냥 마냥 좋아할게요. 오케이. 뭔지 알 것 같아. 오케이, 알았어. 아, 들어갑니다. 재혁 지금 취했어, 취했어, 자기 취했어. 아, 재혁 좋아. 좋아. He's in the zone. 어, 이거다, 나왔다, 에이컷 나왔다. 좋아. 에이컷. 아, 이거 에이컷이네. 이제 재혁 씨 여기 위로 앉을게요. 앉는다고요? 예. 오케이. 조심해서 올라가시고요. 도전해 볼게요. 난 이게 A컷 같다. I think that's the best one. 자, 어떻게 할까요? 마냥 좋아? That one is the best one that they've had so far, I think. 저희 어때요? 아, He looks awkward. 역시 마냥 좋아하는 이건 것 같습니다. 와, 이 쇼를 인식해서 재미를? 너무 아니에요? 컨셉이 가장 The angle is for sure too low. It's like getting too much of this like, scene. 이런 악덕 작가를 만나. 들어갈게요. 아니, 지민 씨. 극한의 상황에서도 나는 그냥 좋다 이런 거 있잖아. 그러면 약간 여기를 등산한다는 느낌으로 Pretend like you're hiking up the ladder. You're exhausted, but you're happy. 좋아, 좋아! Exhausted, but happy. Interesting. 등산이래, 씨. 오케이, 오케이! 야, 이거다! 나왔다! 아, 좀 더! 나왔다, 나왔다! 야, 좀 더! 좋아, 좋아! 막 좋아! 어, 이거다, 이거다! 야, 역시! 아, 나왔다! 야, 좋아, 야! 나왔어! That looked like a good one. It looked like a good one. 바로 이거예요. 야, 디렉이 중요한 거네, 내가 봤더니. Directing is the key to a good photo. 아, 너무 좋아, 지금 재호, 너무 좋아. 아, 자, 너무 좋네요. 네. 자, 이제 내가 헤메스다. 자, 갑시다, 갑시다. 어시, 어시. 어시, 어시, 어시. 카메라 오세요. 어시, 어시. 좋아요. 저 뭔가요? 아래, 아래. 모니터링. Monitoring. 자, 어디 갈까요? 자, 컨셉 뭐예요? 자, 모델 지민 포토그래퍼비 고독이요. 고독, 와. Jim and the model and Lee the photographer. 너 합성 아니야? 안경? 너 합성 같은데? 자, 갑시다. 작가님. 뭐예요? 고독이에요, 고독. 고독이요. Loneliness. 자, 여기 okay. 아, 우리 또. 아, 그럼 저 이거 조명. V군께서 또 사진 찍어서 taking photos. 조명은 찍어봤습니다. 모델은 그냥 받기만 하세요. Right. 밖에서 찍어요? 아니요. 그냥 이건 문 이렇게 열고 여는 척하고 He like already has like a really good vision of what he wants to do. 혹시 저거 딸바 좀 챙겨줘요. 아, 예. He must have been just sitting there thinking about it. 찾습니다. Making sure there's no poison. 네.
아, 맛있네. 자, 할게요. 자, 알겠습니다, 알겠습니다. 어, 과연 진짜 뭐야? 어, 찍은 거예요? 너무 어두운데? 괜찮아? 어, 야, 오, 야, 뭔가 나쁘지 않은 거 같아. 고독이야, 지금. 뭐야, 이거. 얘 너 지민 아니야? 어려졌네. Oh shit. That looks amazing. 딸바에. Thanks to the juice. Oh my god. Those shots are so beautiful. 이거 포스터 같기도 하고. 이 문을 열면 넌 죽는 거야. 어, 약간. 조명이 없으니까 나 이상해요. I don't get the horror. 아직 끝이 아닙니다. 제 생각에 얼굴 안 보이는 게 더 나을 것 같아요. Those are so beautiful. 고독한 뒷모습. 이거예요. A lonely back. 야, 등. 등에 너의 표정이 있어. 야, 등에 너의 얼굴이 있었어. 그러니까 얼굴이 so handsome. 그러니까 내면의 슬픔을 이제 저 작품으로 승화한 거지. 근데 이거 나쁘지 않은데? 오, 진짜 괜찮은데 이거? 자, 여기 소파에 앉아 볼게요. 아, 아니다, 아니다. 여기 정면 샷 한번 볼게요. 정면 샷이야. 이거 잠깐 이거 어떤 거야? 지민 씨. 지민 씨가 항상 잘하는 거 있잖아요, 고도. Doing the lonely gaze. 여기서 눈만 저한테 한번 봐 주세요. 거기 좀만 더. Little side eye. 이러고 눈을 어떻게 거기를 돌려? 아니 아니야. 아, 거기서 조금만 더. 어, 감독 제대로다. 그런데 지금? 눈만. He's directing really good. 거기서 이제 표정. 어떻게? It really shows that V likes taking photos because he's doing amazing. 야, 장난치냐? 이렇게 만들었어요. I don't know about loneliness, but he does look good. 이게 뭐예요? 야, 베스트다. 자, 몇 점 더 하시죠. 아, 근데 이거 셀렉하고 싶기도 하다. 뭐요? 말 조심하세요. 아, 근데 나 이거 잘 나왔는데, 맨 처음 거. I like the first one. Everyone likes the first one. 맨 처음 거 잘 나왔어. That one, I think, is the best. That one is... 감독님, 딱 생각났어. It's so good. 이거예요, 이거. I think just the outside, it's like wet on the ground too. Like, he's stuck inside looking outside. 전국인지 모르겠다. 어디서 고개 돌려봐. 10장 찍은 거 아니야? 아, 근데 지금 But do you only get 10 photos? S컷이 하나도 안 나오니까. 아까 좋아 사실 처음 찍은 게 제일 좋았어요. 나 I would have a hard time with that. 마지막. I'm not a photographer, but anytime I need to take photos, I take burst shots, so it goes. 다 얼굴이 안 나오는. 그러니까 얼굴 너무 안 나오는. 고독이 하기가 힘들어. 여기서 찍을 거야 계속. 네, 앉아. I don't think that they need to see his face personally. My camera might have died, but let's keep going. Back to being lonely. 얼굴 있는 걸로. Take one of his face. 어, 고독한데 이거? 아, 이게 A인 것 같아. 오케이, 나왔어. 끝났나요? 어, 좋아요. 이거를 메인으로 하고 V is really good at taking photos. 이거 괜찮죠? 괜찮죠? 고독하네요. 와우. 와우. Yeah, exactly. Wow. 그 와우. 그거 말고. 왜, 왜, 왜? 이것도 하나 넣으세요. 나 이거 자, 오케이. 자, 아까 그거랑 맨 처음 거, 맨 처음 거. 맨 처음 거. 이거 괜찮아. 괜찮아. I personally I love that one. 안 돼요, 이거 처음 때가 안 돼요. 그러면 이거 세 번째, 그 밑에 거. 이거 좋은데요? 이것도 괜찮은데? 뒷모습 너무 많네. 밑에 거. 뒷모습이 많나? 옆모습 하나 있어야 될 것 같아. 이거 이건 아니고. 이거 아니고. 이거 해. 해. 이거 해, 이거. I think the one of him facing away or that last one that we saw. 갑자기? 아, 기다려보세요. 셀렉하고 있잖아요. 아, 시작이다. 야, 이렇게 사면탈을 찍는다고? 눈 감는 거. 이거죠? 이거 좋아. 난 이게 이거 하나. 이게 제일 좋아. 이게 A. 근데 아, 나는 요게 좀 아쉬운 게 옷이 잘 안 나와서 아까 첫 번째 사진. 근데 투데이 BTS 이게 나왔어. 이거랑 뒷모습이나 이런 걸 몇 개 찍으면 되잖아. 이거 하자. 이거 좋다. That's a good one. 이거랑 그러면 아까 밑에 이거 눈 감은 거랑 이거랑 그다음 맨 처음 거. 아, 처음 거 아니야. 아니야? 그럼 이거 세 번째. 근데 처음 거 괜찮아. 처음 거 예쁜데 왜? 느낌이 좋은데. 이게 솔직히 난 이게 제일 좋아. 뒷모습. 그럼 이거 하자. That one's really good. Really good. Let's get it. Let's get it. 위층으로 다음 멤버 누구죠? B. B야? Okay, so on to the next episode. All right, so they're going upstairs to finish the shoot. Oh, 이거 일단 한 컷. 할게요. 판타지면 좀 뭔가 좀 화려해야 되지 않습니까? 그래. 뭔가 그 사실 뭔가 없어요. Looks empty. 야, 이 판타지 같아. 저 조명이 yeah. 살짝 그 달 같은 느낌이 들면서 지금 조명이랑 같이 찍히는 게 좋은 거 같아요. 조명이 달 같은 느낌이 들면서 판타지 같네. 이제 비 형이 갑자기 저 몸달로 인해서 늑대 인간으로 변합니다. 오, 야, 판타지다. 아우 한번 해.
아우. 아우 괜찮아. 옆모습으로 아우. 아우 sounds good. 아우 말하나요? 보름달에 형이 지금 옆모습 아우 말하나요? 옆모습 아우. Turn sideways and howl. 아, okay, I get it. Very smart because the light, the reflection of the light did look like the moon. 아니 뭐죠? Okay. 자, 멋있다. Very creative. 멋있는데? Okay, 그러면 마지막으로 바닥에 한 번만 치겠습니다. One last shot on the floor. 네, okay, 갈게요. 됐어요. 미씨 다리가 살짝 애매합니다. 약간 그렇죠. 그리고 약간 고개를 숙여줄 수 있을까 약간? I feel like through all of their photo shoots and video shoots and everything, they've just like accumulated so much like secondhand knowledge or firsthand knowledge. Basically, like everybody has been telling them all of this stuff for so long that now they like they just know. Satisfying photo shoot. 셀레 어떻게 하실 거예요? 셀레. 야 이것도 멋있다. 셀레 어떻게 할 거예요? 우리 셋이. 아까 보고 있는 거 보고 있는 거. 보고 있는 게 나도 멋있어. 이것도 멋있어. 아, 이거 아니야. 이거 이거 와일드하고 늑대 같잖아 약간. It looks like a wolf. 오, 야 늑대인가? 오, 야 이거다 이거. 오, 약간 늑대. 오, 야 이거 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 이거다. He looks really sassy. 좋았다 좋았다. 이건 모델 이거다 이거다. 이게 메인컷 같게 아까 그게 이거. 이거 모델이 너무 A급이었다. 메인컷. 오케이. 자 어시 어시 어시. RMC 이제. 나 어떡하냐? 우린 여기 우린 여기밖에 없어. Personally, I like photos that are more like sassy. Like I would choose like a sassy photo over a smiling photo. 자유는 나갈까요? 자유는 바깥으로 와. 아 여기. 아 그럼 헤메 씨 여기서 보고 가죠. 어 자유라고? 예. 오 좋다. 야 야 밖에다가. This concept is freedom. 자유롭게. 아 사실 자유가 그 자유가 아니고요. 그 알아서 하라고 자유였어요. 네, 괜찮습니다. 감사합니다, 헤메 씨. 조명은 필요 없을 것 같습니다. 어차피 야외니까. I'm using natural light. 와 자유네. 아 자유롭다. 야 이거다. 남지 알통 봐봐. 뭐? What? What was that? 아 좋아요. 아 귀여워. 귀여운데? 아 좋아요. 아 이거 합성한 거 같아 눈 이거. 갈게요. 자 하늘에서 한번 찍어주십시오. His glasses do look like they're photoshopped. Oh, he has the same glasses. 자 하나 둘 셋. 어 남지 위로 올라탈 때 조심하세요. He should maybe do that like sideways. 자 이제 지금 거기 이제 어떻게 할까요? 이제 클로즈업 갈게요. 알겠습니다. Cute. 오케이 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 좋다. 아 됐습니다. Very cute. 오, 오 야, 이거 좋네 이거. 야 다음 멋있어요. He looks like a hero. 확실히 사진을 찍는 애가 잘 찍네. 자 이제 셀레 어떻게 할까요? 셀레. 셀레 우리 셀레. 셀레 다 끝났습니까? 아 저는 형 뭐 다 건질 수 있는 사진 드릴 거예요 아마. 오 자유 자유. 자 이거. That one does. 오케이 이거. It looks pretty frame. 이런 것도 좋아. 다 잘 났어요 형 거는. 그 전 거 한번 이거? 보세요. 이거 좋잖아요. 아 이거 좋다. 이거 좋잖아요. 아, 이거 얼마나 좋아. 야 이거 이거. 아니 자유롭긴 한데. 자유롭잖아. 나 왜 그런지 모르겠다. He looks kind of more like powerful, 그 I think, than frame. 오케이. 아 좋아. I think 오케이. jumping would make him look 자, more. 자 정신 놓으세요. 자 저 어디서 찍으면 됩니까? 이쪽으로 가시면 됩니다. 자 헤메 누구냐? 저 헤메입니다. 헤메. 자. 아니 무슨 헤메면 이거면 이거면 다 통일이다. 아니 무슨 이것밖에 없어 헤메가. 자, 빰빰빰. 다음 위한 시 어떻게 표현을 하면 좋을까요? 뒤로 시작. Oh, his concept is going to left. 빰빰빰. 갑니다, 잠시만요. 띵띵띵. 간단하게 이제 안무로 접근하는 것도 나쁘지 않거든요. 어떤 게 작은 신 거죠? 아, 이게 뒤로 보는 작은 시군요. 네. 발차기 한번 재밌을 것 같지 않나요? 발차기 한번 해주시죠, 발차기. 아, 아 정씨 그 발차기 어떻습니까, 사비? 발차기 할 때 표정. 오빠! 잠깐! 아니 I think it would have been like perfect if they got the kick like right there. Right when his leg was out. 하나, 둘, 셋! 뻗어요! 아, 좋아, 좋아. 오! 좋아! See, it's like almost. 작은 것들을 위한 시간 영화. 제가 볼 때는 발차기 하는 거 하나, 발차기 하는 거 하나, 그리고 옆에 우리 땐땐 그거 하나 이렇게 하면 될 것 같은데. 자 피터팬 모습으로 하나 둘 셋. 피터팬이 like 너무 어두운 거 아니에요? 좀 밝게. 아 윤경. Especially the wings. 잘 찍는다고 하지 않았냐? He like accentuates the wings a little bit. 얘 때문에 구도가 안 나와. 이게 얘 때문에. 아까 그 발차기 진짜 하찮게 나와서 좋아요. 진짜 하찮게 나왔어. 옆에 조명 봐봐. 좀 더. 웃어주세요. 웃어주세요. 다. 어 that's good. 오케이 좋아요. That's right, 웃어요. That's right, that's right.
대박이다 이거. 오케이. 어, 이거 좋아. Cute. 이거 좋아 이거. That looks like 좋아, a Facebook 이거. Profile picture. 자, 이제 한번 해봅시다. 아 일단 이거 좋아요. 이거 좋아요. 이거 좋아요. 이거 좋고요. 야 의상이 이쁘네. 이건 좀 넘어갔으면 좋겠어. 야, 이런 건 조금 아, 좀 아까 네. 발차기 쪽으로 가야 되는데. 아 일단 이건 솔직히 아니고요. Yeah, I think the kick ones are probably the best ones too. 정우 씨. 이거 좋고요. 이런 건 조금. 갑자기 왜 어린애가 나 신인 배우 있잖아. 신인 배우 프로필 같다. 루키 액터 헤드샷. 네, 그 이거 하나랑 아, 요거 좋은데 요거. 아, 근데 이거 약간 좀 See that. 좀 웃기게 나와. They needed that with the light. 마지막 거 하면 돼. 마지막. 나 야, 난 이게 너무 좋은데. 이게 좋은데. 아, 이거 너무 웃기고. 근데 좀 아니고. 마지막 갑시다. 마지막. 마지막에 하찮게 나온 이걸 합시다. 이거. They can definitely edit it. Especially if they're using raw photos. 우리 맨 마지막 거. 맨 마지막, I don't know if they're allowed to edit. 맨 마지막 거 하나랑 이거 하나랑. 아, 장난치냐? 감정 카드 설치하지 말라고 자꾸. 하나 올라야 돼. 자, 맨 위쪽 올라야 돼요. 맨 위쪽, 맨 위쪽. 난 이게 오히려 좋은데. 이거. 오, 이거 좋은데요? 이거. 아, 오. 네, that is a good one. 지민이 이거 추가 셀렉 가능한가요? 야, 이거 진짜 대박이거 이거. 야, 우주한데요. 형, 아 구독. 구독. 왜 뭐야, 뭔자 세줄 거지? 예, 늑대인간. 쳐다보시는 게 The staff looking at him too. 뭐지, 쟤는 약간 이런 느낌 아니야? 아, 나 이거 위에 건 너무 좋은데? 야, 이거 배경화면 해야 될 것 같아. That is such like a corporate looking headshot. 아람단 같아, 아람단. 초딩끼리야. 자, 그 다음 누군가요? 끝났나? 아, 맞다, 이거. 아, 유닛 단체 빨리 하자. 그래, 스피디하게 하자. 남주야, 너 빨리 옷 입고 와. 자, 오케이. 저하고 태형이 먼저 하겠습니다. 오늘 쉬었으니까. 오케이. 우리들이 먼저 촬영을 할게요. 우리들이 근데 진짜 뭐예요? What are they doing? They're doing like. 자, 유닛부터 빠른 photos together now. Is that what they're doing? 아, 좋다. 아, 감독님. 왜요? 쓸 수 없어서 그런 거 아니에요? 왜 그런 쓸 수 없어서 그런 거 아니에요? 아우. 어, 좋아요. 자, 어, 좀 밝아요. 감도 좀 밝다. I think the camera like recording this episode. That angle is like perfect for the photo. 조금만 더 무서웠으면 좋겠어. Yes. 좋은데요. 어, 좋은데. 오야. 좋은데. 오야. That's right. Good. That's good. 어, 이거 A인 것 같아. 약간 입 막고 있던 거. 어, good. 뭐야 이게? 내 거 같은데? 나왔어. 뭐야? 아까 내 컨셉이 뭐야? 아까 입 막 두 번째 어 이거 좋아요 이거. 오야 이거 스릴러. 밑에. 아 근데 이게 너무 스릴러 같지 않냐? Like a thriller movie? Kind of. 시계랑 이런 거 보여줘. 저 시계 없는데. 디딘. 어, 좋아요. 지금 부자 같아요. 형, 돈 좀 지어줘야겠는데요? 그러게, 야, 돈 있어야 되는데. 천 원짜리 없냐, 혹시 천 원짜리 있나요? 나 있어. 야, 나 있어. 천 원짜리 있어? 나 있어, 비켜. 천 원짜리 우리 소통 한번 들어갈게요. 오케이, 잠시만요. 천 원이랑 혹시 5,000원도 좀 섞어주세요. 아, 나 돈 많아요. 기다려봐요. 정구이 지갑에 장난 아니잖아? 아, 정구이 지갑 나와야 되는데, 현금 부자. 아니, 제 가방이 돈이 조금 없어 보여요. 괜찮아요. 와. 한 장? 아니 많아. 이게 해줘야 된다고 이거. 오케이. 되게 더 없어 보이는데. 자, 오케이 됐어요. They look even poorer now. 하나 둘 셋 해주세요. 하나 둘 셋. 오. 한번더 갈까요? 한번 더. 야, 이 로우 컷이 역시 괜찮네요. 12,000원에 있는. 12,000원 worth of happiness. 만 원 행복도 아니고 만탄. 오. 만 원 행복도 아니고 만탄. 오. 오케이. 야, 영화 같은데? 오우. 부자 같아. 야. 아니야, 근데 최고는 이거예요. 어, 야, 아가 이게 대박이었어. 이게. 어, 이거. Oh, yes. 야, 지금 제대로 돌 것 같은데? That one looks really good. 오케이, 나왔는데? 오케이, 됐어요. 자, 우리 아련 갑시다, 아련. 아련. 아, 이거 진짜 졸 것 같다, 야. 3,000원밖에 안 받고. 근데 파란색이 야, 만 원이 너무 CG처럼 나왔는데? 삼성 같으니까. Yes, that's a good one. 형이 얘한테 기대는 것도 나쁘지 않을 것 같아요. 자, 하나 둘 셋. What is melancholic? Straight face? 공포영화 같아. Relax, kinda? 이 가운데 애가 너무 세가지고. 아니, 시선이 딴 데로 안 빠져. 아무것도 아프야. 야, 아련하게. 어, 진영 제대로 아련하네. 진영 제대로 아련하네.
아, 아르네 아르네. 아르네 아르네. 레츠 고 레츠 고. 아, 진영 진영 거의 떨고 있는 아기형 거야. Baby goat trying to interfere. Oh my god. 사진 좀 재밌게. You guys look like very sad. 빠삐 형인가? 와 진짜 와 진영이 제대로 하라네. 역시 영웅. 영웅 형. Why are the photos so good though? 나는 안 하는데. 아. 형은 지금 아까부터 안 했어. 솔직히 말하면 형 되게 재밌어 보여 지금. 와 진짜 이 정국의 이 기운이 너무 세요. He definitely does stand out a lot. JK is for sure the main character in whatever movie that would be. 오케이 자 원근감 생겼어요. 좋아요 좋아요. 아 진영 고기 더 들어야 돼. 고기 더 들어야 돼. 입술 잘해요. 고기 더 들어 고기 더 들어. 오케이 좋아 좋아. 딱 좋아 딱 좋아 딱 좋아 딱 좋아. That's right that's right that's right that's good good nice nice that's good. 정국이 뭐야? 아니 진영 옆에서 부들부들거리겠네. 아 자꾸 진영 was shaking. What? Boy. 근데 이런 거는 약간 행동을 다 똑같이 해주면 되게 약간 그런 거죠. 아 약간 기본 히어로의 기본 자세 팔짱 아니야? 팔짱 이거 딱. 오케이 팔짱. 처음에 팔짱. 딱 다리요. 이렇게 딱 해서 팔짱 딱 이렇게. 오케이 팔짱. 고개 떨구고. 비장한 표정. Are they trying to be superhero? 고개 좀 what? 고개 자 고개 들어. 고개 좀 들어. They're doing like real powerful like stances. You know, 마지막 like 승부 OST 넣어주세요. The arms crossed. Very powerful. Oh, is that an anime about superheroes? Is that what it is? Yes. These are all so perfect. Yeah, that makes sense since he's like right in the middle. Oh my god, Suga's laugh. Or I guess his face. 아이 너무 좋았어요. 언제 저희가 옷을 이렇게 만들겠습니까? 그러니까요. 언제 이렇게 입어보겠어. 아 정말 오늘의 앞권은 저 오늘이 처음이자 마지막이에요. Stay with my first and last time doing this. 진영이 매번 하드캐리 한다 이럴 때마다. Jin was the MVP. 아, 진영은 진짜 재능이 있는 것 같아요. 형. 나 진짜 열심히 만든 거야. 지금 되면 재능이에요. 자 허면 가져갈 거야. Yeah, it took some talent. 진짜 이대로 진짜 수선을 해달라 그래. 아 진짜 너무 예뻐. 아 근데 다들 잘 만들던데. Everyone did do a really good job making the clothes. 본인 봐도 웃겨요? 저것도 재능이라니까. 자 그럼 우리 다음 화 달려라 방탄 달려라 방탄 사진전에서 우리의 예술성을 한번 확인해볼까요? 달려라 방탄! They're doing a photo exhibit on the next one? 방탄! Or is it this one? Oh, no, it is this one. 사무실입니다. 네, 우리 빅히트의 엔터테인먼트 회사예요. 아 좋네요. 회사가 좋네요 아주 그냥. They're at the big hit office? 잘 봐주세요. 그래서 저번 Remember the photo 네, exhibit you held last week? 네, 감사합니다. 자, 거기 이제 마무리. 오. 여러분들이 촬영 직접 촬영하신 사진을 보시고 오. 작품 명과 난 보는 게 너무 좋아. 만드는 거 싫어. 저는 개인적으로 네. 홍병의 사진 제일 기대가 많이 되네요. 아, 이거 지민이가 찍었죠? 아, 저와 okay. 유경이 약간 So they're showing the photos that they just took. Is that what they're doing? 아, 어떻게 나왔어? 굉장히 궁금하네. 아, 그 유닛 좋았어. 네, 저희 어디부터 보면 돼요, 그러면? 이렇게가 유닛이에요. 네. 아, 여기 있는 거예요, 사진? 네. 아, 사진이구나. 와, 진짜 많다. He is so loud. This is what I have to deal with all the time. He is so small, but he is so loud. 어디 같아요 지금? 이젤에 있는 게. 아 하나씩 봅시다. 우리 같이 다 같이. 자 첫 번째 작품입니다. Together one by one. This is the first piece. 대단. 오. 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 오
표정이 보이십니까? 플래티넘 와치. 이 두 명의 표정의 조화가 네. 아 굉장히 많이. 돈 날라가는 게 진짜 졸부 같지 않냐? I think it's really cool that they like printed out the photo. 근데 제가 이때까지 잘 몰랐거든요. 둘이 케미가 굉장히 좋아요. 그러니까요. They do make a great unit. 아 이들의 케미 좀 기대해 볼 만합니다. 뭔가 기대도 되나요? 굉장히 마음에 듭니다. 아 이러다 음악 나오는 거 아니야? 그러니까 각 상경한 사람 같다. 설마 아 둘이 너무 잘 어울려. 네. 두 번째 작품 바로 본대. Yeah, I'm not a photographer. But I heard that like printing out your photos and hanging them up is like so it makes the photos like so much more special. 정말 피터팬 같습니다. 아, 정우야 너 옷이 진짜 이쁘다. 아, 그렇구나. 어디서 구했냐 이런 거. 아, 이거 우리가 만든 옷이었지? 자, 다음 작품 보여 드리도록 하겠습니다. 진짜 옷 이거 진짜 해. 아, 형 진짜. 다음 작품. 아, 이거네. 스릴, 스릴. 와. 야 이거는 영화 제목만 쓰면 포스터다 포스터. 그러니까 이거는 포스터화해도 재밌어 포스터화해도 재밌어. I think it would have been really good if he did not have his finger by his lips. I think that would have made it like really good. 자 다음 영화 하나 찍으시죠. 오. Yes. Ah. Yes, you get the water outside because it was raining. That one is so. 지금 만나러 갑니다. That one's so good. 영화 제목 같네요. 네, 영화 제목 같이 이렇게 만든. 영화 제목 아니에요? 영화 제목 맞아요. 맞아요. 아니야. 지금 만나러 가며. On my way to be with you. 가며. 네. 여기서 지금 만나러 가며. 가며. 지금 만나러 가며. On my way now. 가며. 가며. 다음 작품 보여주세요. 다음 작품. 아. 오케이. That one looks really good. 이 작품 일단 본인이 Why are they so good? 이 잘 떨어져. 의상 그리고 이 왕관 이 붉은 톤으로 굉장히 잘 뭔가 매치된 것 같지 않습니까? 너무 좋아. 제목이 뭔가요? 제목은 레드 킹입니다. 아, Red King. 빨간 왕. 오, 레드 킹. Simple, but effective. 왕자의 게임 같은 데 나올 거 같아. 네. 레드 킹 좋아. 정말 근데 사실 왕자의 게임, 이 동공의 게임. 눈빛이 저를 다 했다고 생각하는 사실. His hair is like perfectly over his eyes. 잘생겼습니다. 아, 멋있네요. 자, 나. 저 왕관이 진짜 한 칼 했어. 사고 싶다. 왠지 나 나올 거 같은데. 네. 자, 나왔네요. 아, 이 사진. 아. 귀여운 악동. 아, 귀여운 악동. 귀여운 악동. 귀여운 악동. 생떼를 표현한 거죠. 여러분들 이 사진의 포인트는 뭔가 살짝 허접함이 아, 네. 이 사진의 포인트가 B급이죠. B급, 네, B급 감성. 영화를 보면 미아크스. 발. 밥이요? 이 사진의 제목 용기는 여기서 살아입니다. 아, 용기는 여기서 살아. 용기는 이제 살아. 백화점에서 떼쓰자. 네. 하나만 사달라고 하면 어머니들이 It's very, what is the word? Candy. It's very candy. 너희 살았지, 엄마 갈 테니까. 그렇죠. 윤기는 여기서 살아라. 윤녀살입니다. 알겠습니다. 아, 자, 다음 작품 한번 볼까요? 아, 다들 잘 나왔어요. 나왔다! 나왔다! The ultimate winner. 저의 작품입니다. 제 작품입니다, 제 작품. Yes. Oh man, he has like such a serious face too. 아니 이 뒤에 허접한 배경이랑 너무 잘 어울려. 이날 주제가 뭐예요, 정우 씨? 작은식. 아, 작은 것들을 위한 시였어요. 아 그러네. 자, 이 정말 그 금방이나 동화에서 튀어나온 작은 요정 같아요. Out of a big fairy. 혹시 많이 도와주러 다니는 그 혹시 요정 같은 느낌을 표현하는 건가요? 네 맞습니다. 제 힐러. 저 불량배들 때려 잡아주고 불량배들 때려 잡아주는 요정. Fairy who beats up bad boys. 하고 있는 상황이었어요. 아니 정말 이 요정이 날 보호해준다. 그러면 저는 어떤 불량배로부터도 정말 이길 수 자유롭습니다. 예. 정말 사진에 생동감이 넘쳐요. So full of life. 훌륭합니다. 자, 이제 한 It's very colorful. It is very, very colorful. 아, 대요. 어 표정. 아 치명적이야. Yeah, a little bit. 마냥 좋아입니다. It was supposed to be exhausted, but I don't know if it is. 치명적이네요. 이 웃음으로. It's definitely leaning closer to that like seductive side. 모델과 저가 굉장히 잘 어울렸던 것 같아요. 아, yeah, they did have some pretty good teamwork. 옷 따오 오셨어요. 그렇습니다. 네, 정국 씨 아주 잘 만들어줘가지고 아, 네, 멋있게 만들었습니다. 약간 고된 일을 끝내고 이 자세 쉬고 있는 그런 느낌. 마냥 마냥 좋아. 좋아. 그래서 제가 resting and happy. 뭐야? Yeah. 이들이 인생을 알아? 아, 갑자기요? 이들이 인생을 알아. 표정.
마냥 좋아. 아니, 표정이 다 했다. 네. 아, 저 시계, 시계가 무슨 이거 시계 그 자랑 그 사진 같은 거. 화제 advertisement. 이렇게만 이렇게 딱 보면 이렇게 알죠. 합성차. 딱 시계 합성차 같은. 네. 훌륭한 사진입니다. 훌륭한 사진. 아, yes. 아, 아, 딱 얼굴이 아, 좋아. CG 이거 CG 아니야 이거 진짜 이거. 진짜 CG 아니야 이거? It has to be photoshopped. 누가 찍었지? 제가 찍었습니다. 아, 정우 씨 설명 한번 해주시죠. 컨셉은 이제 자유. 프리덤? 그렇죠, 자유. 자유. 저는 뭐 근데 딱히 I think that one does look very free. Like that was a good choice. 카메라는 거들 뿐이지 남준 형이 다 했죠. It was a lot better than him flexing. I think. 보시면 표정도 그렇고 살짝 뒤로 넘어가면 이제 큰일 나잖아요. 와, 저 슬리퍼. 걸로 가겠다. 걸로 가겠다. 아, 작품이 걸로 가겠답니까? 골. 그 거리 그 거리예요. GOAL. Okay. 걸로 가겠다. 목표로 가겠다. He's heading for his ultimate goal. He's freely running to the goal. 아, 멋있네요. 좋네요. 자, 이제부터는 단체 작품입니다. 누가 찍은 거야? 아, 이건 제 거 같네요, 아마도. 오케이, 제가 설명해드릴게요. 오, that's a good one. That's a really good one. The butterfly? 아, 너무, 너무 만족해요. Yes. 세기말 감성인데요. 예, 너무 만족해요. 지금 디테일이 다 살아있어요. 제가 찍었으니 제가 찍었지 않습니까? Motion, 와, like 장난. taking photos of people in motion is so hard. 나라, 나라. They captured it so well. 네, 그렇습니다. 와, 저는 정말 감명 깊은 게 와, 어떻게 how he jumped like this? He's touched by how he jumped like that. 이 밀레니엄으로 넘어간 Looks like a pose I saw on advertisements in the late 1990s. 음료 광고 같은데 뭐 많이 나오죠. 음료 광고. 네, 많이 나오죠. 네. 저는 개인적으로 제일 감탄스러운 부분은 저 무용을 했지 않습니까? 네네. 이 손끝과 발끝. Look at his fingertips and toes. 발가락 보이세요? 포인이라고 하죠? 포인이라고 Yes, they are pointed. 근데 정말 개인적으로 가장 합성해 보고 싶은 사진 아닙니까? 뒤에 하늘 이런 거 해가지고. 그런 말 하지 마세요. 합성돼서 돌아다니니까. 합성해주세요. 여러분들의 합성 네. 기다리고 있겠습니다. 아, 표정 기술이야. 위버스에 많이 돌아다니겠구만. 디스커버에 많이 뜨겠네요. 아, 많이 뜨고. 아, 지금 8년이나 쳤는데 이 정도는 해야지. 자, 마지막 한 참고로 이거는 저희가 찍었어요. 이거는 저희 감독님이 찍으신. 맞습니다. The crew helped take this photo. 아, 악황만. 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 감독, 감독님 같지 않나요? I look like a team coach. That's a really cute one. They all look so happy. 앙팡만이었는데 진짜 팀 같아서 참 훌륭한 사진이 아닌가. They do look like a team. That's a really good photo. 정국 씨를 한번 주목해야 될 게 정국 씨 눈매가 참 가느지러네요. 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 가느지러나다고요? 참 이 선이 되게 우리나라를 알리는 화훼탈 같거든요. 아, 화훼탈! 정국이가 화훼탈 닮았다. 아, 감사합니다. Interesting. I don't know what that is. 아, 이산 진짜 느낌 있다. 이렇게 하죠. 어벤져스로 하죠. 어벤져스. The Avengers. 어벤져스. 방벤져스로 하시죠. 방벤져스. 방벤져스 합시다. 방벤져스. The BTS Avengers. 어벤져스. 어벤져스. 알겠습니다. 어방졌어. 자, 이제 우리 이제 점수를 한번 매겨 봐야 되는데. 아, 양대 each work. Everyone of these are so artistic. 솔직히 여기 지금 무슨 작품 걸려 있는데 이거 대체해도 될 것 같아. Honestly, they should hang up those on the walls. 네. 이제 회사에 이걸로 다 도배합시다. 오케이, 그럼 여기 왼쪽 작품부터 쭉 한번 가 볼까요? Time to evaluate the individual. 아, 개인 작품만. 제 생각에 이거는 이거 제목 점수도 줘야 될 것 같아. 이거 합쳐서 줘야 될 것 같아. 그렇죠. 작품명과 설명까지. 지금 만나러 갑니다. 지금 만나러 가며 설명 숨바꼭질도 좀 혼자 붙잡혀 외롭게 앉아 있는 처량함을 담았다. Well, playing hide and seek. Okay. 자, 100점 만점. 네, 저는 진짜 개인적으로 가장 뭔가 이 배경도 그렇고 분위기도 그렇고 가장 영화하지 않았나? 뭔가 이 주제를 가장 잘 표현하지 않았나라는 생각이 들어요. Yes. 제가 봤을 때는 여러분들의 그 솔직한 평가를 들어보니 100점 만점에 딱 98점 정도 되지 않을까? 98점 너무 후하게 주는 것 같은데. 너무 후하게 줍니다. 저는 네. 98점에 남는 점수 2점을 괜찮으시겠어요? 좀 뒤에 얘기 하신대. 자, 그럼 98점이나 2점 나왔기 때문에 49점으로 하시죠. 오케이. 와, 49점이요? 49점 나왔습니다. 저 아련한 디동을 찍혔네요. 의견을 모읍시다. 자, 여러분, 저 솔직히 이 사진 너무 좋아요. 저도 이 사진 진짜 좋아요. 아미들이 아쉬워할 수 있어요. 왜? 얼굴이 안 나왔어. 얼굴이 안 나왔어. 그게 감정 포인트. 그래도 한 85점? 그 보이지 않나요? 그 보여줄랑 말랑하는 그 87점 갑시다.
87점? 네. 87점. 87점 어때요, 여러분들? 네, 87점. 오케이, 87점. 오케이, 87. 오케이, 87. That's very solid. 저는 이 사진 설명해 주세요, 설명. 설명, 심플하네요. 자, 작품명. 왕, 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 설명. 왕이다. 아, 여러분, 저는 설명을 제가 못해요. 이 사진은 정말 쓰지 않았어요. 왜? 이 사진에 얼굴이 모든 걸 다 말해주고 있어요. 맞습니다. 내가 왕이요. 눈빛에 모든 게 담겨 있어요. 좀 뭔가 부가 설명이 kind of looks like it could be like an evil game. 저는 이 작품 자체는 마음에 드는데 이 설명이 조금 아쉬워서 저도 그렇게 100점 만점 중에 47점 드리겠습니다. 너무 호하게 주시네요. 괜찮으시겠어요? 괜찮으셨어요? 형 정작 적지 당신까지 제 뒤에 있어요. 괜찮으시겠어요? 그럼 전 7점 드릴게요. 저는 그치? 저는 이거 모델이 너무 훌륭했습니다. 모델 did an excellent job. 91점. 그, 그런 말이 있잖아요. 패션의 완성은 얼굴이다. I don't know if he's better than Jimin's though. 네, 지금 모델이 완벽하기 때문에 저 한 91점 드리... 91점. 91. 빰. 자, 다음 작품입니다. 아, 나 이 사진 너무 좋아. 설명해 주세요. 윤기는 어디 여기서 살아? 네, 윤기는 여기서 살아. 네, 윤여살이고요. 되게 뭔가 사주고 싶다가도 진짜 사주기 싫게 생겼잖아요. 네, 그런 느낌으로 찍었습니다. I feel like it's gonna get some points for being candid. 뭐 이렇게 잘 사줬었는데. 네. 아, 맞아요, 맞아요. 첫째가 먼저지. 제가 좀 밉상으로 생겼었나 봐요. 정말 보이스카우트 같은 이런 약간 really looks like a boy scout. 감정이 잘 이렇게 들어가 있군요. You did portray frustration well. 페이크 삭스가 너무 마음에 듭니다. 그러니까요. 또 어디 거지? 배세이 그러니까 저는 뭐 사진이 뭔가 좀 아쉬워서 점수를 주기 좀 그런데 저는 98점 정도 그렇다면 저는 92점 정도 생각을 하고 있습니다. 92점. 92점. 오, How are these getting lower than Jimin's? 4점 나왔습니다. 더 높게 부를 사람 없으신가요? I like the cinematic stuff, so of course I'm gonna be biased. 오케이, 94점 갑니다. 아, 좋아요. 야, 이 사람은 100점 줘야 됩니다. 열일했어요, 솔직히. 어때요? 완벽하지 않습니까? 100점 줬습니다. 사실 솔직히 의상 점수 100점을 먹고 가야 돼요. 100점 just for the outfit. 작다고 놀리지 말아요. 설명, 작은 것들을 위한 요정. 정국 그와 함께라면 그 무엇도 두렵지 않다. 이 사진을 가지고도 1등을 못한다. 그럼 문제 있는 겁니다. 표정 대박이네요, 저거. 이 표정이 다 했다고 생각합니다. 저는 98점 주고 싶습니다. 98점. 더 없습니까? 네. 저는 개인적으로 딱 한 90 6점 정도 생각합니다. 6점, 오케이, 6점, 아, 오케이. 6점. 그러면 6점. 평균을 내서 전국에 97년생이거든요. 97점 갔어. 좋네요. 97. 97점. 야, 이 사진은 is that, 솔직히 저는 first, 이 사진 right? 1등 노리고 that 있습니다. 설명 right 한번 해주시죠. 이들이 인생을 알아. 저 설명을 읽어드리겠습니다. 인생은 한 번뿐이다. You only live once is being happy too hard. 봐. 인생은 네 거야. 아 살짝 저는 이 사진 모든 게 좋은데 배경이 조금 아쉬워요. The backdrop is a little lame. 맞아 맞아. 네. Yeah. 아니 뭔가 이 약간 다 뭔가 yeah. 다 안 맞아서 다 짜치는 게 포인트 아니에요? 시계, 의상, 이 사다리 뒤에 mismatch. 뭐 Everything 블라인드, is mismatched. 뭔가 막 다 부조화. All clashing. 뭐지? 조화가 하나도 안 돼 있는데. 그러니까, 아 정말 시계 광고 같아요 저는. 조화가 안 어울리니까 각자 점수를 조금씩 불러보고 그걸 다 합치는 거 어떨까요? 조화롭게 해주세요. 100점 넘으면 어떡해요? 100점 넘으면 마지막 걸 뺍시다. 100자리를 빼고 그럼 또 10자리부터 시작해요. 10자리부터 시작? 이거 좋은 방법인데. 어떻게 생각하세요, 재엽 씨? 예? 제 작품이 아닌데요, 이거? 지민 씨 어떻게 생각하세요? 한번 해보시죠. 오케이, 그럼 저는 3점 드리겠습니다. 3? 형, 제 마지막입니다. 재엽 씨. 저요? Dang. 저는 그래도 다 더할 거예요. 예? 다 더할 거예요. 아, 더요? 다 더해요. 곱하기 10 하겠습니다, 30 하겠습니다. 33점 33점. 33 so far. 계산하면 안 돼요. 몇 점? 몇 점 드릴래요? 툭툭 던지세요. 전 70점 드릴게요. 70점. 자, 다음 바로. 다음 바로. 93점 됐습니다. 93점 드리겠습니다. 93점. 196점이 됐습니다. 194점 정도. 네. 194점. 아, 194. 이미 계산이 안 돼. 194점 좋습니다. 빨리 던지세요. 빨리 사람. 자, 던지세요. 2 1 94점. 94점 드렸습니다. 자, 다음. 제 작품이라 참여하지 않겠습니다. 100점. 100점이 날리는 거. 자, 더하면 몇 점이에요? 100점이 날려요. 네, 100점이 날려요. 484. 축하드립니다. So we got an 84. Very good. Very good. 12점 이런 게 아니에요. 이거 약간 좀 짜릿하네요, 이거. 짜릿하네요. 결말이 어떻게 될지 몰라서. 굉장히 짜릿한데? 자, 골로 간다. 골로 간다. 앞으로 그런 식으로 주는 게 어때요? Heading for the goal. 사진을 보고 떠오르는 점수를 바로 그냥 던져버리세요. 3점 드리겠습니다. 골로 간다. 3점. 자, 저 준비했어요. 3점. 그럼 전 아까처럼 30점 더 하겠습니다. 30점 더 했습니다. I feel like this is how they should have been. 92점 더 하겠습니다. Giving out the scores the entire time. 저는 이거 정말 괜찮아요. 98점 드리겠습니다. Seems like a really good score. 아, 전 100점 드리겠습니다. 100점. 네. 저 우리 친구니까 94점. 94점. 네. 점수는요?
65. 65. 야, 저희 어머니가 65년에 태어났어요. 저희 어머니가 65년도 65년생이기 때문에. 자, 오케이. 작품 설명 좀 해주세요. 작품 설명. 작품 설명이요? 나는 못했어. 제가 이 작품 설명을 적기 전에 before I wrote this statement, I asked him what he'd like to be if he could fly. 그래서 작품 설명 그렇게 적었습니다. 날아올라. 한번 불러주세요. Fly in the sky. 날아올라. 저 하늘 멋진 최고 될래요. 오, 자, 점수 주시죠. 점수 주시죠. 저 한 88점. 88점. 저는 뭐 한 그래도 뭐 한 진영 나이로 28점 정도. 28점. He's 28. 저는 85점 드리겠습니다. 오케이. Oh, dang. 아, 7-7에 49, 49점 드릴게요. 49점. 태훈이 함께 하길. 물론이죠. 네. 저는 51점 드리겠습니다. 51점. 아, 92점 드릴게요. 92점. 전 이 발끝 때문에 점수를 후하게 드리겠습니다. Be generous for the point of view. 781점. 781. 한 자리가 넘어가. Over 1,000 points. Oh my god. 아, 뒤에 두 개로 할까? 아니 앞에 두 개. 앞에 그러니까 천 자리, 백 자리 날려주세요. 74. 74. 아니 이거 뭐 복권 당첨. 이거 또 복권 당첨이라고요? 아니 꼴등은 아니네요. 예, 꼴등이에요. I feel like them scoring it that way. 자, 서세요. It's just a little bit more interesting. 재밌었다. Because you don't really know what you're gonna end up with. 누구야? Is this 1등 작품인가요? 예, 1등 작품. 방송이 방에 97점입니다. 제가 들어가지고 잘 걸어 놓도록 하겠습니다. 아, 이제 멋있네. 오늘의 1등은 작은 것들을 위한 시. 와. Yep, got the highest score. It'd be amazing if he actually did put that in as well. 저희가 준비한 선물이 따로. 아, 선물이 있어요. There's a prize. 뭐지? 별로 안 갖고 싶은. 아, 뭐야? 아, 되게 궁금한데. 1등 누굽니까? 슈가 형. 슈가. 슈가 형이 1등 한 거네? 야, 일단 액자부터 좀 시켜. 자비? 설마 뭐... Wow. It's another photo. 뒤로. What photo is it? 빠라바라바라바. 아, 되게 궁금하다. 야, 좀 뒤로 합시다. 우리 형, 우리가 들 테니까. 들어가. 내가 갈게. 우리가 들 테니까. 남자 들어. 뭐야. 뭔데? 되게 멋있는 사진일 것 같아. What photo is it? It's Jimin. It's the photo of Jimin, yes. 열어주세요. 뭐야? 여보세요? 예. 뭐야? 뭐야? 액자 뭐? 야, 액자. 야, 액자 뭐? 액자. 아, such a beautiful photo. 쉬지 마. He has like the perfect pose. 멤버들 아시다시피 이거 아 지금 슈가 형. This is Suga's current wallpaper. 백아 형입니다. 이거 너무 웃겨가지고. 진짜요? 백아만 했는데. 야 우리 아티스트 접견실에 두자 이거. Put in the reception room. 여러분 작품명 한번 붙여주시죠. 작품 뭘까요? 작품명. 이거 저번에 작품명 신인 배우였어. 신인 배우. 아 신인 배우. 여러분 앞으로도 열심히 활동할 테니. 아니 이걸 왜 나한테 선물을 줘? Stay tuned for my movies. 야 이 진짜 대박이다. 이거는 이제 접견실에 걸어두는 걸로 하겠습니다. 아니 yes. 잘 나왔어요. 상품을 한 이유는 그 요 사진 찍고 나서 보고 있으면 되게 기분 좋아진다라고 여러분들이 다. 맞아요. 아 맞아요. 진짜. 아 이건 되게 힘들 때마다 한 번씩 봐야 돼. 접견실에 잘 걸어두는 거. 여러분들이 항상 회사 와서 힐링을 하고 같이 합니다. 저는. 모든 통틀어서 이 사진이 오늘의 가장 best one of all. 내가 백점 줘야 돼. 네, 아 이길 수가 없는 사진이에요. 아, 저 사진. 진짜. 아, 네. 저희가 I agree. 사진 작가가 되어봤는데. It's probably my favorite photo. 어떻게 뭐 소감 한마디 말씀해주시죠, 정국 씨. He's just so. 베스트 사진 작가는 정국이네요. 정국이 찍은 거 아니에요? The other photo, Jimin, is my favorite. 소감 한 마디 없으면 정국이었어. 아, 여러분들 이렇게 살면서 많은 것들 놓치지 마시고. 이렇게 또 사진 아 지금 옷도 뭔가 사진 작가 같지 않아? It's like a photographer. 아 어씨 같아 어씨. 사진 이렇게 한 장 한 장씩 남기면서 좋은 추억 많이 만들어 좋은 추억. 그리고 또 남는 건 사진뿐입니다. 그쵸? 맞습니다. 네. 아니에요. 남은 사진이에요. 아니에요? 추억도 남아요. So do memories. 감사합니다. 예술 같았어요. 추억과 사진과 영상은 하나지. 네. 정국 씨 그럼 마지막으로 달려라 외치시면 끝내볼까요? 달려라! 아 이거 아니 뭐 뜻이? 네. 그 추억을 나눠드리도록 하겠습니다. 뭐야? Is it little photos of like the behind the scenes kind of stuff that they're? 와, 그때 빠지. 아 이거 그 정국이가 나한테 준 카메라로, 카메라로 찍은 사진들입니다. 이거 팔아도 되나요? 이 감성이 있다고 이 카메라. 정보 달려 올라오면 김만중입니다.
아 감사합니다 진짜. 네 감사합니다. 네, 여러분들 인생 That's 살면서. Cute. That's nice of the production team to do that for them. 좋지. 네. 마지막으로 한여름 방탄 외쳐주시죠. 자, 박지민 씨의 신인 배우. 아, 신인 배우 박지민 씨의 여정은 계속됩니다. 야, 이거 진짜 뭐 한 번 신고 한다, 이거는. They should definitely hang that up in the office where everyone can see. Thank you so much for watching, especially if you got this far because this video is really long. Check the Patreon link in the description below. We have a couple BTS docuseries and a whole bunch of reactions, and we might start doing In the Soup pretty soon. I want to give a big thank you to all my Patreon supporters, specifically Charity, Jemmy, Kimberly, Lisa, Lucas, Melissa, Miss Hajo, and Victoria. If you're not already subscribed, why? You just watched a 2-hour video. You should be subscribed. So go ahead and subscribe, and all right, all right.